ការនេះនៅម្នាក់ឯងប៉ុន្តែឥឡូវបើវាទៅសំនឹងពាក្យដែលគេយកមកជាប់ជាសមាសនាមទៅនឹងកុំទៅទេដូចជាជាតិទឹកនឹងទីបដោប្រាក់ស្បនៃឬអានជាតិនឹងទីបដោប្រាក់បើជាតិនឹងទីបដោប្រាក់ជាតិទៅភូមិក៏ត្រូវតាមជាតិភូមិដែរអានេះគឺវាទៅជាសមាសនាមទៅជាតិទឹកនេះមានណោយបាក់ទេត្រូវអានថាជាតិទឹកនឹងទីបដោប្រាក់ជាតិទឹកភូមិគាត់បានដល់ទៅសេរីថាអញមានជាតិកំណើតមកពីអីទៅអានេះមានជាតិកំណើតគាត់មកពីនោះនោះអានេះគឺនឹងថាជាតិទឹកកំណើតទៅនឹងពិបាកលែងហ្នឹងដែរតែនឹងនិយាយជាតិដែលជាកំណើតដែលមានជាតិខ្មែរព្រោះថានេះជាតិទឹកទៅថាកំណើតកំណើតទៅជាជាតិទឹកអីខ្មែរនិយាយគួរគ្នាទៅចឹងចូលចិត្តឲ្យចឹងមកមានច្រើនពីនេះដូចកាលណាជំនឿនេះថាចប់សារទៅគ្រប់ទៅសត្វទឹកនឹងបលៃប្រែថាគ្រប់ទៅថាទាំងអស់តារសូលក្នុងទឹកមកពីកៅវេសារវេខ្មែរនិយាយតារសូលយកមកទៅទៅជាតារសូលហើយគ្រប់ទៅគ្រប់ខ្មែរគ្រប់បើមានថានេះទឹកដឹងអស់ថាសត្វតារសូលគ្រប់ទៅនេះមាននិយាយទៅ3ម៉ាន់បានណាមណាបានណាមណាមានមានគ្រប់ទៀតចិត្តខាងយើងមានទេខ្មែរយើងស្ដាប់ស្ដាប់គឺយកសម្រាប់តាមទេហើយស្ដាប់ស្ដាប់គឺថាយកទៅជាស្ទៀងឲ្យលុយហើយថៃវាយកទៅប្រើតាមពាក្យខ្មែរថាអាទៅស្ដាប់ស្ដាប់ខ្វាំងស្ដាប់ពាក្យខ្មែរអាស្ដាប់ទៅពាក្យខ្មែរខ្វាំងពាក្យស្ទៀងតែថាស្ដាប់ដែរគាត់យកទៅនិយាយថាស្ដាប់ស្ដាប់ខ្វាំងណា3ម៉ាត់បានតែ1ម៉ាត់ខ្ញុំទៅថាយើងនិយាយចឹងណាទៅចឹងណាយកពាក្យខ្មែរទៅប្រើពីរម៉ាត់ស្ដាប់ពាក្យខ្មែររួចស្ដាប់ទៅពាក្យខ្មែរខ្វាំងពាក្យគាត់បានក្តីទៅថាទៅស្ដាប់ម៉ាត់ហ្នឹងប៉ុន្តែឲ្យក្តីថាស្ដាប់ដល់យកចិត្តទុកដាក់គឺស្ដាប់មែនទេស្ដាប់ស្ដាប់ខ្វាំងនោះបាទលាវអានស្ដាប់មួយទេលាវអានថាស្ដាប់ស្ដាប់ខ្វាំងស្ដាប់ទៅគេបងកានឹងវាយមិនបើកអស់ហើយអស់ហើយតែនឹងលើកនៅទៅលើពាក្យនេះគឺដូចទៀតតែវែងទៅគេអាចទៅទៀតបានមកហ្នឹងបានទៅទៀតបាននេះគឺ2 3លើកទៀតបានមិនជឿមិនលើកទៅអស់នៅខាងណាមកលើកទៅទៅទៅអស់ទៀតអស់នៅតែទីឲ្យអស់មួយថ្ងៃសូមក្រុមអាចារ្យប្រោសដោយឱកាសនេះអស់ថាតដែលប្រទេសស្រាប់នៅលើក្តារស្ទៀងនឹងផងហើយនឹងត្រូវសរសេរតទៅទៀតក្នុងចន្លោះពេលដែលកំពុងសរសេរនឹងខ្ញុំដឹងបានសម្លេងអ្វីលឿនបើកុំអោខាតទេថាអីថាទៅឲ្យហើយទៅខ្ញុំឲ្យចន្លោះពេលហ្នឹងសូមឲ្យអានសម្បត្តិមួយតាមលេខ9ខ្ញុំមកអានសម្បត្តិរបស់លោកអាយជុំគ្រូបង្ហាត់នៅឡាយនឹងក៏នេះមិនយកអានថាហេតុពោធិសត្វហ្នឹងអាត្មាចេះតែអត់នេះយឺនេះគឺជាពោធិសត្វពោធិសត្វអ្នកដែលកសាងបារមីកំពេញធម៌ឲ្យបានត្រាស់ជាប្រតិភពនេះដែលហៅពោធិសត្វគេសរសេរពោធិសត្វស្លាក់ក៏បានពោធិសត្វតៈតតតំនឿទៅបានបើការនេះចាំពេលជាបលីហើយគេសរសេរថាឈិនគេសរសេរថាពោធិសត្វតកតៈបើគេសរសេរតាមកំណត់ថាពោធិសត្វស្លាក់ព្រោះគេមិនអានដល់ស្លាក់ដល់តៈគឺថាពោធិសត្វទុកខែពូពូសត្វនេះមានអញ្ចឹងណាគឺពូវរសត្វកាលដើមឡើយបានជាឈ្មោះខែឈ្មោះស្រុកនេះទៅជាពូសត្វមកពីមានរឿងថាពូសូនពូនោះវរសត្វចាក់ទឹកមកវិញបើអស់ចាណាបានជាអ្នកស្រុកផ្អើលភ្នាក់ប្រហែលខ្លងពូនយកទៅដាំប្រដាប់ស្រុកថ្ងៃគេហៅពូមានបុណ្យពូមានបុណ្យនេះជាវត្តមានតែមានឈ្មោះមួយដែលប្របាទសម្បាច់ព្រះប្រជាចាស់ស្ដាព្រះអង្គបានព្រមទៅឈ្មោះនៅវត្តនេះមួយប្រការគឺហៅវត្តពោមានមិនពោហ្នឹងហើយដែលស្រង់យកពីក្នុងស្ទឹងទៅ
บ้านเชื่อภูมิครบนึงจากหลังบ้านจะอ่อยมุกปูหลังซักคนหนึ่งจะยกรอยซึ่งมาเจียกนั่งเยธาหลังซักสว่างขาดซักสว่างโดยขาดบ้องอย่าซักตามเต็กมอต่อซาต่อสะพัดเลยมากับซักสั่งแบกแฝกอีกช่วงหนึ่งถ้าจำบัตรขาดหลังซักแบกหลังแฝกอีกช่วงนึงนี่นี่สั่งได้แต่ในช่วงนี้มันไม่ดาวมันไม่เดี๋ยวคือจับจำนาหรือเคยอยู่นี่เคยนึกนึกรู้เปลี่ยนนี่คือโก้สั่งวิจัยสัตว์ติดสัตว์โก้โก้ติดสัตว์เลี้ยงโก้ติดสัตว์ต่อแสดงอย่างนี้บ่มีนั่งหนึ่งนี่ดาวโก้ว่าสัตว์ติดสัตว์อาธนาเลี้ยงแต่จบน้องวัจนาเนี่ยพร้อมนั่งอัดสิบใบสุดโยต้องวันที่หนึ่งพร้อมเชื่อได้ไหมเมื่อจะอ่านตัวสีสันตัวเองจังตอนนี้มันเงินจังออกเสนอเด็กละอ่านตัวสักละอ่านตัวสีสันไว้ก็เฟ้นั่นเลยจังได้การน่าเย็นสุดเฟ้เย็นเราสุดเฟ้ผมเอาแบบเฟ้จะตัวสีสันเช็คแบบจอดเปลี่ยนสองแต่เยอะตัดสีสันจอดแต่เที่ยวสั่งซ้อมเลือกสลักที่กับบอกโตที่นี่ก็โดยยืนหาดาวตัวดังไอ้เช่นเช่นมันเอาหาโตที่ที่เยอะตัดสีสันสลักที่เจอดังไอ้เอาเสื่อมง้อเสื่อมง้อเลยจะได้เพื่อสุดเฟ้ตัวที่เดี๋ยวจะยกจนแต่เครียดนี่ตัดสินใจนี่จะสับสับอีกจริงเนี่ยคอยอ่านสับตัวสั่งต่อซ้าตอบซ้อสับสับถือเลยเนาะตัวสั่งต้องมาเครียดจริงก็ต้องอ่านตัวสับสับที่จะล้มจะล้มเนี่ยยืนดูต้นดังถึงหน้าโตหน้าไกลกลางตัวสั่งขณะอ่านตัวสับสับต้นแบบตัวหนักโมเป็นนักตัวดังแม่บดซ้องตัวดกนอน่ะนึ่งน้ำไม่ขาดตัวสั่งขึ้นแล้วตัวที่สั่งตัวสั่งมาแล้วมือหนังหน้าทับตัวที่สั่งตัวขาดขาดอ๋อสมบทบาทามองอันที่ขาดตัวสั่งเนื่องต่อทันทีกรอบเกลือในที่ดอกผมเปิลขายคงแค่นำความสมบูรณ์โดยหกสมบูรณ์ขยมบ้านไก่จุ้มครูมังคัดในเวลาปฐมศึกษาบำเพ็ญเกียรติกรโก้คุ้มอันดูน้ำตรอกกระโก้ขายโต้สั่งโต้กราบตรงบ้านโจมโลกสบายกระกุนจางวางสมาคุมนันควรมาตรงพิมพ์ปิงตรงเชียงเทียนกรรมวัตโตอมปีอัลโตตัสมามุ่นหนึ่งยกปัญหานิสมกสมอิกรีตัสไรขนมบ้านขนมเลี้ยงที่เนี่ยรับมันเนี่ยส่งสมได้เงินได้สิ่งจัดจงผู้สมาคมในควรขมายได้เลี้ยงได้ประคุณกลางว่างเกี่ยวประเทียนหรือต่อถึงได้ประคุณจับตั้งที่สมาคมในควรขมายบานส่งเลี้ยงสมได้ประทองเครียดที่เนี่ยมหาลิกาโลกโปรตีนเทียนสมเพียรทางพอตัดไม้สายตามบรรจุเทียนเจริญนะเป็นลูกรูปขนมบ้านก็ได้และดอกใจขนมบ้านก็ได้ตาดอกดาวเทียนหรือมีไงส่งมาดองตายตายประชุมเพื่อตรงเต้าจำเงินจำตั้มกระโหดเบาจอบจงจับบานเจียวจอบมาดองมาดองสำเร็จกับบานบอลเจนโนจิมวัดเนี่ยตามกรุธานักขาดงานแม่งานแม่งขนมเมียตีดอกแฟนจ่าผารอมนิดยังบานลายควรตีดาวจ่าสายเงินตีลคลายบาสันที่อาจเลยบานต้มในตาสมเพียตีบานใจยังมีมันใส่ตอนนัวมุ้ยประยุกต์อย่างไรเมียนประยุกต์ขาดริ้งไอ้บนกีฬาตามบุญวิญญาณขาดนิบาตสัมเมียนอีกคนอายะตานิบาตอายะตานิบาตสำหรับเพื่อจบจะมุ่ยหนึ่งเลี้ยงเป็นอันอายะตานิบาตสมศักดิ์สิ่งนั้นอายะตานิบาตอายะตานิบาตอะไรอายะตันบาทยะนี่ก็เป็นยิ้มอันอายะตันบาทอายะตันบาทเออเจอแล้วอาอุยิ้มใช่ไหมอายะตันบาทอายะตันบาทนี่สำหรับพระจอบถิ่นมุ้ยหนึ่งเลี้ยงน้องประยุกต์ริ้งเคี้ยวอายะตันบาทตีมุ้ยไอเคี้ยวไอเคี้ยวหนึ่งบาทประสาทบ้องเทียนเลี้ยงให้เอาไว้ก่อนอย่างในครัวทั้งกรุ๊ปมาจะทานยกรีบยกหนึ่งไอ้มันยกรีบจะยกหนึ่งบ้องรีบไอ้บ้องจะลองใช้ตีตัวนั้นให้สมานเป็นสมบอกไฟให้จำเนาะ
แต่นี่ก็มันแม่นจะเชื่อเท่านั้นเองคือตัวขาเสียไม่เยอะเยอะเสียจนบาดเสียอายจะตัดหนึ่งบาดบางทีเราอายจะตัดหนึ่งบาดแต่ต้องบัดตามยืนทำไมก่อนจะทำศพไหนวิญญาณต่อไอ้คนจอมบางดึงเลยตายถึงเนียนแต่วิญญาณต่อแบบได้ทั้งสองแบบนั้นสำนักเอาไฟตามทีมือแล้วก็ที่สำบันได้เสียข้าวตามเนี่ยทำไมยืนเสียข้าวกับปัจจัตข้าวทายแล้วโหมันเกิดลองมอสามนี่โหมันเกิดดอกซุ่มมากก็มาข้าวตามเนี่ยยึดบักเลี้ยงจะปัจจัยปิจิยาสัพยาจะเป็นไทยปัญจะไม่ทับไทยสัพยาไม่อาละก่อนหน้าเราตามตารางธรรมะคนโซ่ก็ตารางเหมือนตัวแปรหรือคนพระหรือโซ่ดำกลางทางเยอะต่ออีกทั้งไปทางเนี่ยหลักตั้งทางโอ้ยมันเหมือนจะมาแค่คนเสียหายเสียหายเนี่ยเสียหายเองเสียหายโนมินาซีโนมินาซีที่นี้เราเคยพูดโนมินาซีอันที่มาพาลาซีอับลาซีเดนิซีโลตัสซีโบตัสซีนี่คือหยิบควักอายุตั้งบ้านแบบบอกเนี่ยมาตั้งคือจะได้มนุษย์เทียบเทียบเนี่ยมันเยอะตักมาทุกอย่างเสียดายเอาแล้วเนี่ยเทียบเรื่องนี้เทียบเทียบมันตั้งมาเพราะความขัดเคืองปัญหาของบ้านเกิดบ้านดีเรื่องบ่นบ่าอันตรสุดเทียบนึกเหยื่อแต่งตามจิตตาสุดท้ายริ่งไอ้เจ้าริ่งไอ้พุทธมารจะยึดจังโยกเตียริ่งมาฟ้าริ่งไอ้ตาหน้าเมียนริ่งมาบ้องรู้ให้ดีจัดมาสมจริงเสียหอดริ่งมันนึกสั่งอ้อเนื้อขนมโยกไปไปแต่เมียนจัดริ่งริ่งสบายมันสุดก็ได้สบริ่งเรียนรู้เฮ้ยไอ้สักเดินผ่านวิ่งอันนี้คือเยอะแต่จะได้แบบเคลื่อนเส้นเลยจีเฮ้ยไอ้สักเดินผ่านวิ่งดังนี้จะติดกับไม้เหมือนก้อนซึ่งก้อนโตเอาไว้เจอเนี่ยเฮ้ยไอ้แล้วโดยจะเปลี่ยนถ้าจำนายไอ้ผ่านไอ้อย่างไรถึงจะเปลี่ยนยังไงเอาลบโยธาอย่างง่ายโปรเตียนง่ายคอนแทกเฮ้ยไอ้เนาะแม่เลือดได้แต่ไรนี่จำไม่ขางน้องอันนี้คือฟ้าริไอไก่เต่าคุกไอนี่เปลี่ยนหนึ่งบ้านคนยมุกซ้อมหนึ่งเทียนแม่อายะตะหนึ่งเทียนบ้านที่ไปหาอายะตะหนึ่งบ้านทุกจังฟ้าริไอแต่บ้านจังฟ้าริคนเดียริไอบ้านแต่เลือดตีดูบ้านแต่เลือดตีดูดูที่เลือดจะเลือดไม่จังฟ้าริบมฟ้าจะเอาจุดได้ซกเล้าเนี่ยเธอบำวิ่งหลายทางเรื่องไอ้บ้าเนี่ยมันบำบ้าไปสูงขึ้นเรื่องเต๋อเรื่องตาเต๋อไปแต่เอาแต่ได้จมน้องจมเราเรื่องไอ้ท้องอย่างนี้อันนี้สูงขึ้นอันนี้เลือดเลือดดักบ้านถึงย้อนเรื่องไอ้นั่นผมเอาอยู่รู้ละได้ละได้ดูจิตใจจมไม่ดูจะอ่อนโยนทายจมไม่จมไม่ทางน้องจมโยนทายจะวิ่งจนนายค้างโดยยิ่งอายแล้วนะบางเนี้ยตอนนั้นบางเนี้ยเราควายตอนนี้มันเป็นบาปอยู่แต่เงาจำโยกตัวเหยียดจับตอนนั้นเมื่อเรื่องมาเงาอาเต๋อพอปีพระเอ๋พระนองเกิดตาสมัยยืนมาใช้มือตัวพระมันกรุกรอนพระเจ้าพระมีตามอะไรเลยต้องพระจับดอกปีตัวเทียบพระเทียบตามไปตัวบอกตาพระแจงทางจะไปตัวนี้พระเอ๋มันเคยมีรถมันโจเต้ตาพระเอ๋นี้เป็นนามกพระเชื่อตามอะไรต้องสตรัสเคยเลี้ยงแต่อุ้งอุ้งเอาเอ๋ไอ้จอมเอ๋มันเคยเนี่ยไอ้เมื่อเกิดได้ไอ้ตัวคุ้งบางแห่งนี่เป็นบ้านตอนยุ่งกับซ่อมเนี่ยเพื่อในอายะตะมันเคยบ้านที่ไปหาอายะตะในบ้านทุกครั้งใครรีไอแต่บ้านก็ใครรีต้องไปรีไอบ้านแต่เลือดซีซีเลยบ้านแต่เลือดซีซีเลยไม่เหยื่อจะเลือดมันจังครับเฮ้ยบ่มใครจะเอาจุดไปซักเล้าเนี่ยเจอบนวิ่งได้เฮ้ยไอบ้านเนี่ยบัดบ่มบ้านจะซีซีเฮ้ยใครเฮ้ยตาใครไปแต่เอาจะได้จำนวนจำนวนเรื่องไอ้ท้ออย่างนี้
อันนี้มันคืนคืนอันนี้เลือดเลือดละบ้านติดโยรีอายนี่ผมเอาเหลือรีละได้ละได้เลยดูจิตเขาจนไม่ดูเขาเอาเลือดโยธาจนไม่จนไม่ทางที่น้องเงินโยธาจะหลุดจนไม่ทางได้ยุ่งอายแล้วบางเมื่อวันนี้บางเมื่อบางไกลแบบนั้นมันติดบ้าอีกแต่เงาจำโยกเลือดเลือดจ้ะแต่มันเลือดมันไม่เงาอาเตยพอที่พระไอ้พระนงตุตาสมัยเงินมาให้มีตัวพระมันตรึงตรอมเราเจอพระตุตาบาลีเลยต้องพระกับดอกตุตัวเทียเราเชื่อตามสบายตัวบังตาพระแจงตามสบายตัวนุพระไอ้มันเคยมีมรดกโตตีตาพระไอ้นี้เป็นนามะพระตุตาบาลีต้องพระเคยมีตาตุตีเอาไอ้ไอ้ต้องไอ้มันเคยเงินอายุไม่เจ็ดแล้วเด็กดักมันกระเพาะเด็กจะมีเอ็ดเลยลูกชายจุ๊บอายุไม่เมื่อตีอายุไม่ยังสระแต่เขาจะสระมันไปคือละเออคือตะวันตะนกมันต่อนะแต่อายุอายุไม่เจ็ดก็เจ็ดเดี๋ยวต่อโตดูชุ่มโตพี่ทองมันหัวอายุอย่างนี้สระตั้งแต่เด็กแล้วสระเป็นตัวไอ้เอาเงี้ยแล้วมองทำไมเลยก็มองที่ยืนมันรอดไม่ได้ไอ้เจ้าจะเจ้าเลยท่านตาเลยเรียนโมโนเมื่อปุถุโยกัดเชิงอ้ออาอับไอ้อับเอาแล้วทำไมยึดติดอันจังตอบใครจะมั้งครับเอ้ยอับอันฉันใครจะมั้งหลักต่อไปมุกมั้งบางทีสำเร็จมีสำเร็จต่อไปมั้งเวลาต่อยังไม่ต่อตาสักใจใจจะมั้งทักใจเฮ้ยหลักเชิงต่อเนาะมาเอาลงมาพลายลงพันจะบักสักใจโยกดักฉันไม่รู้บักต่อบักต่อใจมันจะอ่อยอับเตะไอ้เตะเตะไปเลยอันนี้ชุดอะไรนั่งประมาณโดยมีแต่พัดขนาดบอกจะชุดนั้นมีแต่พัดเชือกพลักหลับเซตังตะกี้เอ็นบีลังซาจะคนในนานาที่คือสายอีเวนต์ได้ที่เขาเยอะอ่านในวงสำเร็จติ้งตามต่อมาบ่เลยแต่เลยอ่านวงสำเร็จตกเก่าเลยบ้านที่บ่เลยจะอ่านท่าตาตาเสียจะแฝงนะจะจะหาเสียจะแฝงนะตาตาแบบแบบนะตาสหดะดะนะปะปะดะดะนะยะละละวะสะหะละอังละอังละอัมเอายุโสกันเลยไอ้เพื่อสาธิตเพื่อนเอายุอังเลยเพื่อนกันเลยเลยคือตุ๊กอ้อยต่างหากคือต้นมีแต่รถแบบลองมือจีเดินคือตุ๊กอ้อยต่างหากขับรถกันนะจะเมื่อยเลยอึคืออันอึรึอึตาหน้าจะเลยอักจะอ่านอังตาหน้าจะเลยอักจะอ่านอามตาหน้าเนื้อคือเลยเนื้อไอจะอ่านไอเนื้อสำเร็จจำแต่ทะเลไอจะไอดำเดือดอ่านไอโดยจะไฟยาคือจะเคยไฟยาไฟยาเนื้อเทียบเองคือจะเคยจะดำเดือดจะอ่านอันไฟยาต้องเล็กมากอันดีอันนี้ลองดูเลยนี่มึงอันอันไอ้คนเลยเจอเจออันหนึ่งขณะบ้านเดือดร้อนอีกยาละละวะซาฮาละหนึ่งเจอไม่เจอตัวอันหนึ่งตีเพื่อจะจบคนเลยเอาตรงไหนแต่ถ้าบอกอันอันมีโซโม่เป็นบุกลายใหญ่ก็ละตกลงก็ละอีกนิดนึงก็ละจะจุดตึงจะจุดตึงได้ไม่รู้เดี๋ยวหายไปอันนั้นอืมตอนเด็กอาจจะรู้กันที่อื่นอันนั้นเดี๋ยวจำเอาเงินไปมองที่หินร้อนนี่นะทำไมเรียนมองเงินเอาเงินไปตามสิ่งที่จะมีอัศร์ที่จะมีอัศร์ให้มันบ่เอามันบ่เอาไอ้ตัวโบราณจะเจอสักนี่ต่อยกเทเลยเจอสักบ่อยังไงอันนี้ปะบักไฟการตาได้ยังไงคือเหมือนเทียนได้เทียนมองไปยืนมันคาได้เราคาได้เทียนเหรอไปดูจังทำไมล่ะทำไมยืนมันซอไปด้านซึ่งมาโดนอะไรเทียนจะตกทนายไหมตานกเทียนพระเออเอาไปเออจะเทียนเออก็เทียนเอาไปพระนี่เอาไปซื้อยอดต่อซื้อจะมาคาไปนักอ่านกับซื้อเมืองเรื่องไอ้เทียนเลยเมืองเรื่องนี้ตอนจำคำเรื่องท่าได้เรื่องท่าได้
จะเพื่อนพระนิสิตอยู่ตามสมัยนั้นอาสนะบุษบกบางมาชนะมาติดมาเราแล้วหกศพชนะมาเส้นพระพระนิสิตนั่งเลยเออเนี่ยเดินพระตุ้งพระเออในหุ่นนี้เออจะลามจะลามที่นี่จะลามไอ้พระไม่ยอมจังตะตาเพื่อต้องตามเพื่อตาเลยลบไอ้ตะตาเรือไปต้องตาจังตะตาจะมาตามเพื่อตาแบบมาแล้วคือสำนักพระสอนเมียนตุสระนาบกัดคือตุสานะคือเพื่อตามตำเรือบางแบบประตูนานเยอะไอ้ตุสานะตอนนี้ด้วยตุสานะโดยตุสานะเยอะตับไงเยอะแบบไฟไฟนี่นะแบบเชื้อไฟเยอะตุสานะเลยต่อฟอเลยต่อเวอร์เลยต่อเวอร์ไม่คิดยังจำประการก็ไม่คิดประการยกโซ่ละหอไปคล้องไปอ่านยอไปเจอเนี่ยไปเจอเล่นผักดรายยงอะไรยิ่งจะเจอบางด่านนั้นมั้งอ่านยงเลยมันเรื่อยโดยเจอยงจังไม่คิดคล้องไปประการที่ทำขยันมันประการเอาใจจะยึดเอาต่อเรื่องเรื่องประการตอนกับพระโดยที่นึกตัวที่คิดไปนึกยอจงจังโดยเฉพาะบางตอนเป็นนักเรียนแต่ต้องยกข้อให้เรียนต่อดักเนื้อไอ้ก็เคยสับมันตัวเล็กก็จะต่อยอดที่ต้องนำมาคลายโดยเฉพาะโดยเฉพาะยังยังเขียนเนี่ยต่อเขียนก็ไม่ไปยังยังเหนื่อยยังกันเนอแต่ยักแค่จะไปนะไอ้หนึ่งในทางได้เพื่อไปเนอเพื่อไปไม่เหรอเสียก็อ๋อดักจีนฮะพร้อมในพระเอออันเออครับอันนี้คือประกาศพระเอาอย่าส่งทางเซลกันได้กันเลยได้ปะฮะถ้าโยนเซลไม่ฮะจะเซลไงฮะจะเซลก็อ๋อดักจีนฮะด้วยพร้อมอ๋อด้วยพระเอด้วยหรือจะคุยมั้งฮะเงินติดบ้านโดยเฮาอย่างเฮ้ยงอตัวรู้มันใจใจรู้คือมันยึดจังจะเชื่อตามนั้นใช่ไหมใจใจเหรออ่ะไม่เหรออ่ะไม่เหรอจะมาเหรอได้ไหมเหรอได้ไม่ไหมตัดอ้อตัดอ้อตัดอ้อสำหรับใจจะอ้อหรือคือหอบตอนนี้จะคิดว่าเหรอมันติดบ้านไหมนี่คือการมาคลาสแต่การสุดได้บนยันคลาสเชื่อตามมันมันจะได้เด้อเอาเงินมาเฉลี่ยยกเฉลี่ยเลยฮะยกเฉลี่ยยังก็ตอนทำบอลสักต่อวันเดียวมันแน่นเฉลี่ยเลยเอาติดปลายมันนะครับติดใบติดขาวัดสักปันวันจะเป็นบอลต่อจึงต่อบอลจึงบอลดอกประเอ็กบอลต่อจึงต่อวัดตัดปะดุวันตามปัจจานุกรมสมัยแรกหาวัดปฏิบัติโดยหนึ่งวัดปฏิบัติคงโต๊ะหนึ่งวัดปฏิบัติคงเพื่อสร้างสัมสำรับบาปจิตพุทธศาสนาตราปฏิโมกิโตสามเณรเวียนวัดตัดปะดุวันดาวพระอุปเชียร์ปิโตสามเณรราอุปเชียร์ยักษ์วัดตับปะดุวัดตังสารเตะเหลืออีกจังเป็นไรฮะใช่ไหมจังเป็นไรข้ามันจะหลุดงอไอ้จังหลุดงอแล้วเลื่อนไม่ขาดจังตับไรงอระบบเทปานวัดสันติเต็มที่อย่างนั้นเอาไว้แต่ใครถากวัดปฏิบัติโต๊ะเอาไว้ใครถากวัดปฏิบัติคนไอ้จุนน้อยลูกตายจุนคนตาบูมันจะเห็นเลยจะความเชื่อมีใจจะวัดบอกไปติดเชื่อแต่ห้าไปติดเชื่ออยู่วัดห้าจะยักวัดติดที่อยู่ห้าจะวัดอันเซเรียจะจักวัดเมื่อตาติดตกติดตาวัดมันคือตัวโตตัวโตใครใครเชื่อวัดโตวัดคนติดคนเมื่อตาเมื่อตานี่วัดโตยังไหมวัดโตได้เกี่ยวกับตึกได้ติดที่เอาเนี่ยพอดีพอดีเชื่อผมรักพระเจ้ามันยังอยากโตก็วัดคนเราไม่ตายเดี๋ยวคนเดี๋ยวยืนแบบครูตายเท่าไหร่เอาตายเท่านี้ถึงเชื่อก็ไม่เชื่อเชื่อว่าลืมใครจับจอกไอ้ทั้งดาวตาผมทั้งดาววัดผมทั้งวัดโตเนี่ยไม่หนามาเอาจากอันนั้นไปน้อยพอดีไอ้จับจอกเท่านั้น
จะบัดเอ็มเงินตัวแก่แล้วบ้านเอ็มแต่เนี่ยอันตัวแก่ที่ถ้าบวชตู่เงินเท่าเนี่ยเราไม่ทำมั่งติดติดถ้าบวชตู่แต่นายคนติดถ้าบวชตุ่มเลยไอ้เจ้าเนี่ยใช่มันเป็นบ้าซื่อจับให้เนี่ยประมาณท่าเฮ้ยเจริญตึงจับไฟรู้ขึ้นอยู่กับจับไฟแล้วก็ให้ลูกบุญคือไอ้ผลเงินเป็นร้อยไอ้ผลเงินเป็นร้อยตามเป็นร้อยสมัยนามกรรมใช้ตามใบยาต่อไปเราเลยตามกรับเงินแบบยึดประตูเงินไอ้ผลิตเป็นโยกเยอะสมาธิเรียนแปลว่าเทียบในชีวิตมาใช้ไอ้ผลิตเยอะสมาธิคุณปฏิบัติเป็นโยกแปลว่าปฏิบัติปลักไอ้ปฏิบัติปฏิบัติแปลว่าปฏิบัติไอ้แต่ที่เทียบนั้นก็ไม่ยกชุ่มเทียบก็ไม่เจ็บไม่เลยหายไอ้แต่ที่เทียบคืออันไอ้ผลิตจะเทียบจะเทียบต้องรักชีวิตเราเทียบไม่เลยหายไอ้สาหัสเทียบมาเลยค่ะเอ๊ะสักอาทิตย์เจ้าเมียนเชื่อถือรวมคือเชื่อหรือเชื่อเยอะสำนักได้เชื่อไอ้แต่เรื่องคือแบบเมียนแต่เจ้าแทนได้จะไอ้แต่เรื่องโดยยืนท่าแต่ตัวไม้ไอ้แต่เรื่องแต่ตัวหน้าก็ไอ้แต่เรื่องแต่ตัวนี้คือแต่ตัวแต่เรื่องตัวแต่เรื่องนี้คือตัวแต่เรื่องที่ยากได้ที่โปรเรื่องที่ยากนั่นเชื่อสำนักนั้นสำนักที่อันนี้คือเขาจะทุกกำลังจะเอาพระอาทิตย์ขึ้นเบอร์ริเวอร์อาทิตย์เบอร์ริเวอร์ยังไม่เชื่อที่อาทิตย์นั้นสภาพที่เรารู้เราไม่ยอมทำใจอาทิตย์นี้อะไรเว้ยฮะแต่ทุกข์แต่ทุกข์ตักโดยจะเอาเธอรู้ที่จะไงจะเชื่อตามนั้นยังทำใจตักมันรู้เชื่อคนแต่ไปจะเชื่อและจะทุกข์เพราะถ้าเชื่อและในปัจจุบันได้เงื่อนสบายไอก็บอกไอ้เกลือเจียกจะเป็นสื่อกับอังเนื้อกับอังสบายเจ้าเรื่องนี้จะให้ไอ้เกลือเจียกไว้มาตู้กับตู้ได้เจียกวัดสบายไอ้เกลือนี้จะให้ไอ้เกลือเจียกเจ้ามันจะล้มก็จะล้มมันจะมาด้วยมาตู้จะมาไล่จะไอ้กระดาษเจียงไอ้เกลือเจียกไอ้กระดาษเจียงมือไอ้เกลือเจียกคือตู้กับอังกับเจ้าทางไหนไอ้กระดาษเจียงคือตู้กับตู้ไหนเจียกบ้านไอ้เกลือไว้มาจะเจียกสองครั้งไอ้กระไรเชียงกระไรเชียงมันมาไล่ขึ้นจังจะได้แต่ไอ้กระไรเชียงมาไอ้กระไรเชียงโดยเชียงไล่ถึงจังจังจะถึงจังใช่ไหมมาจุดตัวกันหาซักหักเชียงโยได้ไอ้กระไรโจได้มาจุดตัวกับตัวได้เกี่ยวกับไอ้กระไรนั่นคือจุดตัวเชียงโยจุดบ้านจุดได้แต่นั่นจุดบ้านจุดได้บ้านนั้นเยอะกว่าน้องมาจุดบ้านตอนนี้มันเล็กนิดเดียวแต่ไล่ไว้ที่โคลนความอุทธรณ์นั่นมันซื้อไปเองนั่นมันจะซื้อกับเงินอุปการะนั่นออกซึ่งก็เราสมอธิบายนี่เวนั่นในยืนต่อนี่ต่อนี่เวนั่นมาสมยืนซื้อซื้อเลยคนนั้นสมบูรณ์ตามสุขีตอนนี้มันซื้อจะย้อนกลายหรือต้นดอกงอนมันเล็กหนักกลายช้าเนี่ยดอกใบขนมดอกชุบนั่นดอกตรอกดอกไรนี่จะพัฒนาแต่ต้นตั้งมันซื้อตั้มเกลือมันไม่ปุ๊บเกลือไม่ดึงกับตั้มเกลือตอนนั้นอสานี่อาสนะส่งกันเรียนมันแมงแต่เกลือหนึ่งมาเกลือเกลือนิสองแต่ยักษ์เกลือได้ที่พวกนายเยอะอสานจะอ้อมเยือนมาใส่ตู้แต่มันเยือนมันประยักษ์หรือแมงจะมันใส่สะบักหรือแมงจะมันใส่สะบักเพื่อสาวสิทธิ์เธอดับตู้อสานเด็กเงินถึงเลยห้าดับตู้ติดฟ้าโจจ่อโจดอโลต่อโจปอโผล่ดับตู้นิสัยนั่งอสาสำนึกแต่เมียนจำเริญห้าอสาติดเทอเมียนจำเริญห้าดอกตู้ดอกกระไรห้าพันอุณหเทเรเมียนจำเริญห้าด้วยอสาเมียนจำเริญห้าดอกตู้คืออสาบะอันจะบะไรเว้นจะตาจะพะตาจะเหรอจะพะจะเหรอบะห้าบะบะพะบะบะเหรอตาตาพะเหรอจะเหรอปะปะพะเหรอจะเหรอมุขอันจะมาเลยแบบไหนตัวมันบอกจะไม่นิพพานไปแม่ทำไมคะพอโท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 ตีหรือพอโทอาต่อแทงตีปุ๊บนี่แต่เย็นมันประหยัดเย็นยืดต่างต่างแต่เราเนี่ยตัวเล็กเนี่ยตัวมาแสดงเนี่ยคลายตาแสดงเนี่ยเย็นมันประหยัดแต่ตัวตกแต
แต่ตอนนั้นมันไม่จะทบปราณีซาที่ตอนนั้นมันใจสนั่นเลยใบจะทั่วจะครูผลเรียนยิ่งผลเรียนต้นสังอัปกายนอกจากครูมันปรับแล้วให้ต้นสังอ่านศพตอนนั้นเราเรียนดูที่ควรร่างมาลืมด้วยบทเรียนโดยจุดคล้ายนี้อ่านกันไหมอ่านโคลสมุนอ่านมาลายสมุนอ่านตามสมเอาไอ้เจ้านี่จะเที่ยวจะทั้งไอ้จะหมดบ้านเลยบ้านแบบนั้นเมาโคลสมุนนั่นประมาณเป็นเท่าอันจะสุ่มแต่ยกแพ้ทำงานรู้เลยเต้ยถึงกับมันกับมันสำเร็จสำเร็จดอกปลายมันรู้เลยยังทุกทุกเรื่องนี้คนจับมันจ่อเลยยังไม่บานจะติดต่างเรื่องเอาอยู่เยอะเต้ยติดตามติดเชื่ออ่านติดตามติดเชื่อคนทำแต่ติดตามไม่เชื่อติดตามไม่เชื่อจะรู้จะโตกับมุกเชื่อเจอมุกเจอปุ๋ยแต่นู้นจะเอาจะเอาจะบาดจะบาดโดยขาฟ้านั่นแหละงานโดยขาชอบกันแหละใครเชื่อนิ้วเท้าแต่เงื่อนแต่ยัดแต่ยัดยังไม่ขาดเชื่อเชื่อห่อเลยนะครับโดยจะเชื่อขาซ้ำติดจับซ้ำติดเชื่อซ้ำชี้ปัญญาอันตรายกลุ่มอันตรายเชื่ออย่างนี้จะดาวใจยืนมันพร้อมเท้าอยู่ด้วยกันซ้ำชกซ้ำเชื่อซ้ำปัญญาอันตรายกลุ่มอันตรายเชื่ออยู่ด้วยกันมันขามโน่กูบอกมันโน่ต่อกูบอกมันต่อเดี๋ยวเจออย่างนี้คือสนับโน่ไปจะเป็นเงินอีเตอร์มันจะเอาไปต้องเงินติดมาเองชาแบบซ้อมเตะจบซ้อมเตะเสือซ้อมเตะเป็นซ้อมสิเป็นงาอันตรายคนอันตรายเกียรติคนอันตรายเกียรติอันตรายเกียรติอันตรายคนอันนี้ต้องประหยัดแต่เยี่ยมมันครั้งเยี่ยมมันตายคือทำมันจะได้เลยสร้างตึกครูไอ้สร้างตึกเล็กนะเทศนาไอ้นี่ก็ให้ครูถึงเรียนก็ได้จ้ะได้อ่านเอาตึกเล็กเต้นเล็กติดต่อกันมาส่งเชียร์เชียร์ฮอปีเด็กส่งโต๊ะต่ออาจารย์นัดมาโต๊ะอาจารย์ต่างเยอะเยอะมากตกทะโรคแก่ตะเยื่อเยื่อเรือต่อตาปัดโต๊ะจุปัดตะเยื่ออเนกาอันตรายาเปยนาสันตุจะเตจะสาจะยะจะพิพนังเลือดแข็งตอบเชื่อกระยังตกทางกระแดงเกไรอายุจะวันนอจะตกแกงหรือจะยะสว่างลึกแบบพระนิ่งจังที่ฟังด้วยจะหลักรถแต่เจ้าได้หนึ่งจะได้ไหมเป็นยาโรคมันยังเรียนจองงานงานนอนยามันแบบเยี่ยมเหมือนตั้งจิตเมตตาอันละลายาเวนาจันเลยเนี่ยเนี่ยครับมันจะจอมันจะโจมนี่ให้เป็นหนึ่งครั้งแต่หนึ่งครั้งที่อัปบัติบ้านเจ้าสมัยจนจะเรียกขาฟอดอย่างแต่ในส่วนนี้แต่ยืนยืนต้องรอบเอาเชือกมุกจนอัปบัติโตมอันโลกอันเนี่ยจังปูงจังลายสมัครไอจะจุดจุดแอนจุดอะไรจะตรงอันโลกเนี่ยตั้งตัวตั้งลายความประกอบโดยโคอายุวันนักสภาพแรงเลยด้วยเนี่ยเดี๋ยวมันจะบ้างได้พูดกับแรงกับแรงนะโตมอโลกอันเนี่ยบวงลายเนี่ยอยากจะจอมบวงลายเพื่อสอบโตนี่มันดีสำเร็จมันได้ทำไมจะเรียกตกง่ายง่ายตั้งแต่ตกตั้งแต่เทียบตั้งที่สัญญาอันตรายคุ้มอันตรายเทียบจะได้ไหมคือมือจะอันตรายเทียบอันตรายเทียบอันตรายต้มดีกับอันตรายต้มตอนนั้นได้เหมือนแม่เทียบติดมาให้เทียบด้วยความจะเป็นเทียบเลยตรองเทียบเล็กหลอกพาดอกเล็กใจดอกเล็กให้มันรมเล็กรู้รมเล็กอ่อยคลาสรมเล็กจังคลาสเทียบนี่เหมือนเลยตกเหนื่อยตกง่ายเหมือนเนี่ยติดอันเล็กครั้งเนี่ยติดเลยก็ได้เนี่ยมือจะได้จะล้มมันมันจะได้ไม่เท้าหรือเล็กหรือไม่เท้าหรือเล็กแต่มาตามการทดมันอุบาทไปเกี่ยนเราเล็กจะอายมือจะโตยาวเตะหนักบานเท่าแล้วมือเยอะหนักเลยไอ้เจ้าของมือโตบาดเจ้าแบบยาวจะสมือเท้าเตะหน้าเตะมือต้องนอนมายืดยืดนะเราเย็นเตะเล็กแต่เจ้าเย็นบาดเล็กเนี่ยเราเล็กนี่คือติดใจเจ้าประมาณขับเคลื่อนมือประมาณเนี้ยเคลื่อนมือประมาณเนี้ยที่มันเนี้ยมันเนี้ยมันเนี้ยได้กระไรมันต้องมีให้เราเลยโดยยืนเรียนแบบบ้าเว้ยมือเชื่ออาหารพุชชนเชื่อนมเชื่อถึงในฮะจะโยมมาเชื่อเราเลยบ้านหนักลูกกับบ้านหนักลูกกับบ้านหนักลูกกับบ้านกดมาเที่ยวดูดควันใจตัวหรือกดมาเที่ยวนี้จะให้เราเลยใจเราเลยที่อ้อยบ้านต้องออกเหนื่อยไอ้คนเลยนู้นมันเลยจะมาเชื่อ
รมแล้วคือเอาคลักด้วยยืนกับตุ้งกับตัวเตียนโพเชียนนะฮะบะง้อมตันใจแต่บางยืนเงี้ยมเนี้ยแต่ไม่คิดทางยืนเงี้ยอย่างเงี้ยใส่ปุ่งใจยืนอย่างร้อนสักหนึ่งเสียโอ้ยเยอะแต่ตัวเตียนอย่ากลางเตียนท้องเยอะยืนจอนใจโอ้ยมาได้รมแล้วเยอะไปจานชวนออยออกคลักเตอร์เอาจบคลักคือถ้าต้องจานนั้นเอาหนึ่งสักเถอะมาเวทที่เวทไอ้เต่านั้นจะใช้ร่มเล่ร่มเล่คือเอาสักตกหลักน้องไม่เชื่อเอาเนี่ยเชื่อตกตีเชื่ออันนี้ห้าร่มเล่โดยยังดักจะมีเงินเลยแบบเชื่อโดยรถยนต์ไอ้เลยตุ้งเลยไอ้หายหยุดเงินเต้ร่มเล่พลัดดักจะตุ้งแบบเต้ก็แบบเชื่อแบบเต้นั่นจะให้ร่มเล่มันแม่นเราเล่เกินมันตาเราเล่ที่สุดไอ้ขมาสเนี่ยต้องไอ้อำนวยอิสระอีกจังบ้านจะชนะดีมีเยี่ยมนิ่งมีกระเทยต้องจุดได้ท่ารมเล่เต้เกิดเล่ต้องจุดได้ท่าเราเล่เต้เชื่อรมเล่ที่ย่อจุดได้ตีนิ่งเยี่ยมได้จุดทำมันหมัดจับต้องเฉลี่ยเราเล่ตื้อใจเราเล่ใจครุขเมื่อบางคนนั้นเอาครุขเมื่อไอ้ลมเล็กมันมีขนาดเท่าคลาสสิกคลาสดอกมุ้ยจะตกเทียบคืนจะไม่ถึงบ้านได้ไอ้อันชาจะตกเทียบคืนต้องตกเท่าจ้อโอ้ยปอสละอีไอ้อัศว์โฟเตียนักเกินโฟไปคราวนี่เป็นสัมภารที่ครบสับจะตกมีหายสับหักจะตกปลายช้าบุ้ยหักปลายช้าเป็นมุ้ยเที่ยบลัยขาจะโตส่องสะเพาะจะโตเที่ยส่องในบลัยขาสักตัวมุ้ยส่องสะเพาะขอบตัวพันน้องเอ็งอสอนิสการนาบ่มีเงินตัวเงาคือทางเลยที่เราจะสอบทางมุกจะมุลุกที่บ้านบ้านมันจะมุลุกที่ต้องย่อสอโรมดักถึงมุกอุปมาโดยเชื่อตรงนกนมฟินจะต้มมุกคืออันที่เขาใช้ขาจะต้มมุกหากไอ้คนเรียนเชิงมอท้องก็มันขาดจะตกมุกบ้านที่ขาดเต็มเลยเอาหน้าจะตกเมื่อจะเดือดต้องจะเมื่อมาซ้อมมุกจะรู้จะกระไรโดยจะตกเทียบซีจังไอ้จำใครเติมจะตกเทียบซีประมาณเท่าไหร่ซ้อมโตโตสมุดนี้มาเยื่อขาดจะตกเทียบซีพกแหลกสนักหรือบ่ที่ขาดจะตกนี่โดยจะจ่าตกตะไซอย่างเยตามไปเลยจนขาดจ่าตกแจกไซตอนจะเชื่อมโตถึงรู้จักจ้าตกตะไซปลายผักดับมวลตาดับมวลเลยต้นถึงรู้โดยจะโตมุกคือต้นจะต้มมุกโดยจะโตอาบ่ายคือต้นจองดักจอรมวยมาเรื่องถ้าจะโตจักโตราบ่ายโดยจะโตนั่งอะไรอย่างไรตอนจะจักจอรมวยมาจะจักโตราอะไรอย่างไรตัวมันยืดจะตกอะไรอย่างไรยืดจะตกอับไม้ยืดตัวมันบางซึ่งแต่เลยนั่งห้ามสักนิดหน่อยเปล่านะตัดตั้งแต่เราเลิกงานนานแต่แค่นั้นมีนจะตกมีนหักเมื่อที่ทำเลยหายที่ทำได้นะสอบกันจบต้องจะตำรวจโดยเจ็บกันไรทักตอนทักมองที่ต้องสะพัดผัดตอกเด็กหัวจ่อแล้วมาจ้องสักปลายผักลุกสักปลายผักมุ้ยเจ้าสมัยทะลุสมุยทำให้ขัดจังต้องมาสอบโจนี่สมุดจะขัดขัดจอมจะเรื่องทั้งหนึ่งบานโดยจะขัดเตียนนะซาลาต้องมาสอบโจนี่สมุดโดยจะขัดเตียนนะซาลาในเวลาซาลาสอบเตียนที่ตัวจะตกบูนให้สักสมุยนี้สถานานเลยไปทางเดียวกันสอบจะจบเรื่องแต่สมุดเตียนมาละรายนู้นมาตกที่โลกเนี่ยจะเจอทบจะเจอขัดจะตกเราเทียตีนั้นอัดโตถึงรู้คนต่างแม่อ่านเราเยอะแล้วต้องอ่านจะตกเทียตีนะต้องอ่านจะตกเทียตีมันเงินคลังไม่ตกนึกออกปะจะตกเทียตีเอาเงินมันไปจะตกเทียตีจะตกเทียตีกรุงจะต้มหมกกรุงจะต้มหมกสงสารสงสารกรุงจะต้มหมกอยู่ที่เอาผักกรุงจะต้มหมกให้ตัวมอเงินเกินที่จะต้องจะตกไม่ติดเลยต้องเครียดกับมันก็อ๋อครับต้องต้องอังจักนึงเอาอยู่นะต้องต้องอังถ้าจักโตเทียตีนะโดยลูกอังครั้งนี้ถ้าจักโตเทียตีเอาอังถ้าจักโตเทียตีจะโตเทียตีจะโตเทียตีต้องถ้าจักโตเทียตีโดยอังลูกครั้งนี้อังจักโตเทียตี
มีโลกอันจักรนี่ก็ได้จักรตะเพื่อตีมีรถตะเพื่อจักรตะเพื่อตีปัจจัยนั้นเลยจะตกเพื่อตีไตรเพื่อตีไอ้ดังนั้นมันจะมึนตันหรือจับมูลแต่เพื่อตีจนไปเอาแต่จะตกเพื่อตีนะโดยมันรู้จะตกเพื่อตีก็จะจักรตะเพื่อตีต้องทำมันจะจะตกเพื่อตีจะตกเพื่อตีพรุ่งนี้จะตกหมดเพราะฉะนั้นบางจะตกหมดต้องหาจักรโตยืนฟังจักรเป็นบ้านจับจับกันตำแหน่งบ่าวเงาให้ยืนบ่าวเสือต้องเอาขึ้นแม่ต้องจะเรียบกำลังบัดต้องจะเรียบโลกายชุนนะกายชุนทางโพสันตุยเรียนโพสันต้องจะเรียบโลกายชุนนะกายชุนทางโพสันตุยเรียนโพสันต้องเรียกเกิดบางยมบางยินจะเอาเงินให้ทำเงินการทั้งไหนทั้งนั้นต้องเอาเงินเกิดปัญญาบางเนี่ยเอาผู้ให้เท่านั้นตายจะเจ้าจะท้องนั้นก็จะเจอมองจะเจอแต่ละมองดับลายไปเอาหลุดมาดับเดียวให้จะชาตอกใบชาเชื่อมองมันพอเจอรู้เมื่อแม้คนไทยมันก็เอาเงินเรียนนองโบดีบ้างเนี่ยไอ้ออกไอ้ลึกรีลึกลืมไอ้ออไอ้อมอมอันอาลาเรียนไปได้ไหมจ๊ะเนียนอกเอาลึกสะบัดอกสะบัดนะบ้านจะเนียนจะไปได้ไหมจ๊ะเจ้าอกงาที่จะเจ้าที่จะเจ้าอาต่ออุ้งชมชมนั่งต่ออกนั่งหรือจะดักต่อไปเลยนั่งจะอันอกที่จำนั่งโยกจำนั่งนั่งเจ้าละอกชมนั่งเขาจะมาดักสักคอไปเดินมาอ่านออกไม่จะเซคอประกอบสิเฮ้ยเอานั้นยิ่งเซเอาจังยิ่งดักวอได้ไปเลยนั่งอ่ะต่องอกไปเลยนั่งวอได้ตัววออ่านเอาแล้วมันก็มาเจอสมบัติเยอะสมบัติเยอะอกดักวอมากอ่ะนั่งนั่งสมเทียบก็ต่างมันไปเลยโดยที่ปรกนั่งวอได้ไปเป็นบัตรสักคอไปทักเอาดิตามมันมันก็นั่งเลยพวกเกียรตินั้นเมียนปลาเรียวรอนไปนั่นเมียนก็นั่งเมียนก็นั่งเลยโดยไอ้ยังได้ไอ้โดยยังเจอตัวโดยจุดฟ้อโดยจะบานยังดักเชิงคอที่เปล่ามันจะอ่านไอ้ได้อันนี้จะสำหรับปลาไอ้ดอกไอ้ดอกตาลนกไอ้ดอกตาไอ้ยังไอ้มีเกียรติเลยดอนมากเกี่ยวเชื่อมครับไอ้ยาไอ้ยาไอ้นั้นจะเป็นอย่างนั้นบ้างเมื่อจะพนังเลือกราบกลางบ้านที่เป็นรอบสังโจดกน้ำพระอุระกลางกลางผมเครียดแค่จับนะสัปดาห์พระบรมมณีจูนนาโจตังเงาพระสังกฤตกันเนี่ยมหานิกายตูพระมงคลจิตขยมชมพระคนเมียยุสลาบำเพ็ญเกียงบอดดำไรต่อตีรุงไข่บัดดำบองเมียนแต่กระดิ่งนึกอัลลอฮ์อะไรสาวกได้ยางเกรียงกรอบบำพ้นจำปูสำได้เจ้าอมมัจจาได้เจ้าอัจฉริยะมหาบัณฑิตรวงบ้านบำราจิตศาสนาอัดเนยนายประกายพลนราบอลอาสาสัพปัสสะจังจักประกายตรงซอยประตีวงพุทธรลุดสองคามในทั้งไงประหกดอกบุญกาขายพระประบทชนามรกาไอกตะพุทธสักรายปีกวนตรามรอยดอกใบเจ้าหนึ่งทั้งไงปีมาเผยพรามขายกัญญาตรึสักรายมวยกวนตรามบุญรอยหกสับประบุญวิเลียมเมามาเผยหนึ่งมาเผยเนตีเนื้อมหากรวัดอุณาลาวกรองพนมเป็นขนองประเกินนเมยุกุมรบไปสับประมวยชนามกฎเออมันรู้ว่าคนสลายครั้งโอ้ไปจับบานในกระเจียวนะเอาเดาว่ามันบานแล้วหยิบทันนะมาได้จังเอาเมื่อรู้ตอนนี้เนี่ยเจียวจับจังสุ่มไปบานเพื่อนสำลับไปมันจำประดังนะตอนเราดูอันนั้นช่วงดูเวทจับได้ให้หายอ๋อทำไมอ๋อดีด่าเจอจึงเรียด้วยมาจบนะเราไม่ได้โดยสุดามันคือเขาสบายใจคือสบายทุกข์ร้ายเราเคร่งเคร่งมาทำเชื่อจิตใจได้เงียบตามโบราณค่ะ
สายสอยเนี่ยบอกสันตาสรังหมอกอาซาโซงเงามาได้ลายปลอมสมาสังวาทาเจ้าดักดอลเงาเนียทานเนี่ยหมอกเนี่ยเสียตาบัวน้ำจิตเรียบหายหาสมเครื่องสมอ้อยนู้นสมร้องนู้นเวเนื้อกระด้างเกลี่ยสรังหอยสายสันสมานู้นปลอมเดิมปวดปลอมสมาที่ผ่าตาผมร้องไปด้วยจิตความสมาธิเองนึกจะใจจะเอาใจใจสั้นต้องจะลองสั้นนุ่มเราเนื้ออาสนะมีเงินประตูเส้นประตูได้เราเนื้อบางส่วนใจจะสลับกล้องสลับกล้องสลับกล้องไปเชื่อบางส่วนบางเชื่อมันเงินลืมเลยสลับกล้องไปเชื่ออาทิตย์ที่เขาไปเจอเอ้ยไปเจอกับเขาเจอตาเต๋อเดี๋ยวจะได้ใกล้อ๋อใกล้ใกล้เหมือนเดิมใกล้เดิมนะคือใบจูบงกงเคยเจอหมอนมัดเจอกับเต๋อหาลูกเปรี้ยวไอ้เจ้าไอ้ดักขนองนะพระสัญญาพระสุภูอาตมาเจตดีเปรียญมันเกี่ยวลูกนาหน้าเจ้ามันได้ทนจอดก็แต่เนี้ยคือทำมันคล้ายทับดังเล่แต่ไอ้เจ้าดีเปรียจะเจ้ดักจะเท่าปลายมองตาขาดติดเท่านี้ออนดกเกลียดออนดกไหนระดับเอาเราแกงเกลียสายดีเบียร์ที่ไหนป่าแมนหาเด็กๆนี่มันจะเชียร์เชียร์เชียร์ฮะทำไหมทำไหมเอาเปลือกกระดังทาตะไลแล้วลูกสุดโต๊ะฮะมุ้ยดึกเหลียวตายอันนี้ดึกลีดึกเดรีโอ้จังเป็นโลกไว้ใบจ้าสมาดังนั้นก็คลายเนาะรีเนี่ยแมนเรียได้ไหมจ้าดึกเดรีเมื่อเราสร้างพลังสู้ไปเจ้าอ๋อไอ้หมดมาแล้วดิปะเรียนมันจะมานักมันเองอ๋อฮะอันนี้มีมวยตัวอ๋อฮะอ๋อฮะแต่บ้านลูกมวยนี่ตัวทำอะไรเชียมีลูกไอ้ตัวนี่มังสุตนลูกมังสุตนี่ยังไม่ตัวเราบุกคมที่ที่น้องบ้านจะเตะคนกำลังกระซูงหรือตาเขาล่ะตัวต่อเต่ามุ้ยเนื้อระบักกระงขนมสังกัดได้พรำเนื้อพร้อมเคลียโจลเพื่อจะรักอาฟ้าท้าระบักระบักกระงระบักกระงตัวตาพุงระบักกรงตัวกับปุ่งตัวสมปุ่งวงกระจาอาซาบารังเซเซท้าไอเจนเมืองจังได้ท้องพัวริเย่พัวริเย่เอามิมิสิปาลพัวริเย่มิสิปาลโดยตัวตาปุ่งตาละตัวกับปุ่งนะตามตัวนั้นกับปุ่งเราบินตาละตัวชมพูนมันแม่นตัวตาพูนได้อ่ะทำไมเนื้อที่สามมันได้ดูครูอ้อยจะรอสมบัติตาพูนนั่งสุดท้ายดอกสันนั่งดามชมพูนคงพลังก็อกก็อกซึ่งจะบอกเดียมันจะเคยจะตาพูนเราวิ่งเจอพวกตาพูนนี่พวกอาเจสเรียลมาโดยเกี่ยวกับโดยเกี่ยวกับนักเตะจะต่อรองนักได้ยังไงกับนักนั่งดามแล้วมีเยอะเนื้อตาอีกแค่นั้นแต่แม่หนูย้อนมาพาส่งตัวให้เจ้าแต่แม่เอออันจะรบติงกันนั้นมันพากำนัดพักกันนั้นออกคือกันนัดเราจะเจอก็หยิบตานัดหรือปกตักนัดไอ้เจ้าคลอนัดแล้วจบคลอมาบังดังพากำนัดเนาะที่เอาไว้ได้ติดตามเอาไปคุยอันใดให้ได้ไปจริงที่เจริญาสามมอถาไว้ได้ติดตามตัวไม่อยากไว้ก็ได้เชื่อแต่หาสำนักเชื่อสำพุทธได้แต่ก็แต่หาสำนักเชื่อฟังกับทำไมจะสำพุทธหายบันเย็นหาสำนักดูตราการมันกาเสือสำนักสับงานเรียนจากจุ่มพลา
คือมันเราเรื่องนี้ความเสียอับซอกแต่เทียบคือความจะตุ๊บตุ๊บแบ่งเยอะกับนักก็จะจะกลอนนักนี่แต่วิจุเยอะกลอนนักกลอนนักนั้นมันแม้จะตุ้มสบายจะเทคือถ้าเรื่องนี้นั้นเข้าค่ายผลบางทีช่วยเยอะเยอะถ้าเข้าได้คือเพราะกำนัดมอกที่เตี้ยถ้าเอาไว้ได้สิกัดกำนัลมอกที่ปัดดับสำหรับเก่านะจะไม่ใช่จะกำนัดกวินใช่ไหมกำนัดมอกที่ขาดแต่เรามีคนเจ้าพ่อเจ้าว่าพนันเรียนจิตตัวเท่บ้านจิตตัวตุ้งปูหรือเจ้าจิตตัวจับปูตัวจมปูมันแมนตุ้งเนี่ยตัวจมปูอาการจะดำจะเดืออัดละคุ้งได้ตุ่มนั่นคือปลายเชือกตุ่มหมาตุ่มนั่นคือบันเย่ก็คือจุ่มนมจุ่มสัตว์หรือจุ่มเลือดจุ่มนมอันนี้คือจิตมดเชื่อมือตัวเพศหาค้าช่วยจุ่มปุ่งแล้วนั้นดูจะเชื่อท้าสลับบาสนั้นสลับบาสนั้นปลายหมดเองสลับบาสเลยสลับบาสมันต่อระบาดเมียนตะปูระบาดแซ่ระบาดมนุษย์ระบาดอันนี้แม่นเมียนแม่นระบาดปูระบาดคือปูนั้นมันวัดดาวมอปีน้ำแล้วมันจับในนาวัดดาวแดงอ้อยตุ้ยเวลาคลายมาคลายพลังแดงดาวดาวมอลูกเมียนมันจับมันจับรองเท้าอยู่โจลลูกเท้าสังกัดนะคงนะมือคงมือสังกัดเกยจับโจนั้นตกเท้าระบาดกระดาลเลยจิตดักเอาตะปูระบาดมันแม่นรู้แม่นไอ้ที่หลบบ้าคนจังแหละหลบบ้านคือมนุษย์บุกเล็กและเจ้ามันตั้งครัวแล้วหลบบ้านได้ถือเรื่องบ้านนั้นตกเจตนาเหมือนแม่นมนุษย์ธรรมดาเรื่องที่คือดิจิตาหัวมาทับบ่าหมกนามวยเจอมนุษย์หมักหลังถือเรื่องบ้านนั้นคือมันเยอะคือโยมช่วงมีคุ้มบางยังเราสลบตาช่วงมีคุ้มเราตรงนั้นก็ช่วงเจ้าสังกัดแค่เจ้าสังกัดก็ดักตามกระทรวงมุกกระทรวงก็นั่นคือห้าระบบระบบวัยอะไรก็อะไรนั่นคือเยอะนั่นคือติดดักระบบยังจะลงในตัวช่องทำให้มาจากมือดูตัวบ้าโดยนิเมียนตาดีติดเชื้อนี้ในประเทศการติดเชื้อหมกตัวกลมปุ่งอ๋อจับหนักกลางกลางเรื่องประโยชน์ก็ได้ถ้าระบบตรงตัวกลมปุ่งจะจับหนักจับตรงนี่มุกตัวกับปูจะจับหนักเยอะมาทาระบาดตัวกับปูกรงเนี่ยจะจุดเราหรือกรงกรงเป็นเยอะมาทาผมนึกว่าทาระบาดตัวกับปูนมเป็นเราจะจับหนักกำลังระบาดกรงหรือกรงนี่สมองไอ้กรงนี่สมองตัวกับปูมันแม่เด็กบาดตามพระนั้นประโยคนั้นเราเรียนพระเราบ้าตัวกับฟูงตรงกันไปนี่กับอันเท่ารู้ต้องลงอ่ะสนับอีกแล้วมันได้คืนด้วยมันดังแล้วตอนเด็กจังเนาะตัวกับฟูงนกคอเต้นต้องเตรียมทำมันแม่กับฟูงด้วยตัวกับฟูงตัวกับฟูงเขาตัวไอ้เทียบปีจำนายเนารักขวัญเบียเตี้ยรักพกสมะเมียนจำนองจื้อที่อาซาปรังจำจำท้าขนาดมือสมมือจะขึ้นมาแกสังเอสเรียกพกสมะมาแกสังเรียกพกสมะจบกันจะเที่ยวสอบจะสอบทำไมมาได้ตรงนี้มาร้องขอหาประพุสมะขอรอดขอบเปียกรังเมียนดักเอตาเตหาดุลไม่สบายจะดักรอดเอ็นก็มาตัวธนาธนาอาสมลายเจ้าโพดลูกเนี่ยจะเที่ยวทางตาตาธนาสมลายเจ้าตาธนาดิคนิตาหรือคนรู้จักโดยเฉพาะโดยเฉพาะอินาดานาญาติมันต้องจะลูกนะต้องฟังอินาดานาญาติบ่ายจะคลังวันบุกเพิ่งหมดสายงอกสมองมันจะใช้
ว่ามันแม่นที่จังคือเรื่องนั้นเดือดขอบมาไล่เจ้าหนูเทพดินงามดานายาตินี้บายาติอินานะยาตินานะยายายาตินดานะอันนั้นเท่ารู้ยาตินานะแต่ยาอินายานะยานะยาตินี้คือทำมันดังจะเอาจะไอ้ทำไมเพราะเนียนจุดรุ่งนั่งหนักนาถ้าประตูคือจ้าประตูลงหนักเธอนี่จ้าหักโดยจุดโดนนั่งมาจับเสียนั่งกลั่นโดนไว้เธอไอ้รอดโดยรอดเธอเจ้านำเอาเธอติดบาดจับว่ากลัวแต่คลาดว่ากลัวแต่คลาดจนเอาทำให้เหมือนก้มบาดท่าไม่ต้องจะเสียต่อฝรั่งนึกว่าอินมาเตียนเสียก็จะเสียอยู่เท่าไหร่อินมาเตียนเนาะเสียก็ฮะเตียนดักเทโออาเอ็นบาดท่าไอ้ติดนึกว่าเออ หัวเชียดดักเทอาเออาเทนะหัวเชียดฮะจำติดมันติดเอ้ยพอจะบุญลุงสมเลยมันก็อินนาดานาจากติดนั่งว่าจับพระนักเท่านั้นก็เขาเลือกเลือกต่อเลยฝังไอ้ยมมันเราฝังแล้วอ่านมันเป็นจังตาเทียนไอ้เนี่ยอ่านว่ามันจะเป็นจากติดเขาอินนาดานาจาอินนาดานาจาตาจาติอีกคนเนี่ยตารางนู้นเรียนตุสโซ่เนี่ยตัดเส้นบัลลังก์เชือกโซ่ตารางนู้นนะมาเล่าวิเชตาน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 าแล้วก็มาเรื่องเหมือนเรียนพระเรียนอาด้วยบาลีประชุมขนมเรียกได้ยมหนึ่งต่อเต้าโตมาทันเรียกสำนักจอมจันทร์ตุนโยเลวเพียรเรียนตัดเส้นหายเลวปนาเชียนหนึ่งโซ่ปัญหาขนมเตยจะทำดูกรมกรมอีกน้องต้มจนเรียบตีประจุมขาขนมมวยสัปดาห์นี้บ้านจะตัวสมบัติอันตีแท้แท้จะจานนะจังดังนี้ไม่มีเตยเรียบเติมหมอกเตยเรียบหมอกนี้บ้านสมบัติมวยเสียจะสมรสสมบูรณ์ក្នុងបណ្ដាសម្បត្តិចੰង9នោះគាត់តែថ្លែងសេចក្តីអំណរត្រេកអរចំពោះការប្រជុំអសសាសនេះហើយមានដាក់បញ្ហាសួរមកផ្សេងគ្នាខ្លះដូចគ្នាខ្លះក៏បណ្ដាសម្បត្តិចੰង9ណានោះក្នុងទីបញ្ចប់ខាងចុងតអំពីការពង្រួលនៅពាក្យចੰង8ម៉ាត់ដែលមានសេចក្តីហើយនៅដាជាមិនខោនោះទួនគុំយកខ្ញុំនឹងចាត់ឲ្យអានសម្បត្តិមួយរបស់លោកកៃជុំគ្រូបង្ហាត់នៅសាលារៀនប្រកបថែពុទ្ធិស័កដើមដីសូមសម្ដេចដោះស្រាយព្រះជាទៀនសូមអរគុណសម្ដេចពន្យល់នៅពាក្យដែលមានប្រទេសនៅក្នុងផ្សេងនោះព្រះជាទៀនมันพอเรายึดกัดนี่เนี่ยตั้งอยู่ในที่เล็กนี่เนี่ยเลือกตรงประมาณตรงนี้ก็ได้แล้วได้แล้วนะด้านฟังได้สมบูรณ์เดือดดีมันจะช่วยการกับด้านสนับกลางเงินคงชีพในเล็กได้ดับหุ้นหรือเงินเงินได้เอาดีด้วยแต่การนำเงินเรื่องเงินไปก็บัดเตยตัวเงินใช้สร้างรูมีพบไหมเราหาได้สนับนี้เดือดดีมากมากตาสนับนี้ដែលលោកអាននិយាយមិនមែនទៅចិត្តព្រះអង្គលោកអ្នកអានវិទ្យាទៀតទេគឺមានលោកខ្លះជាអ្នកវិសាទៅមានជាអ្នកក្រៅទៅមានតាមពិតខ្លៃតាណាមួយដែលបានថតយកមកតាមគឺលោកអាននិយាយខុសខុសគ្នាខ្លះបានយកស្មារតីពាក្យអង្គមិនមែនជាចង់ដល់មកអង្គីទឹកធូរឲ្យត្រង់ទេគឺសឹកតែវិញតាណាឌូគឺសឹកតែទុកទៅអីទៀតនេះនៅក្រៅឥឡូវចាប់ផ្ដើមដំណើរនេះគឺត្រឹមមើលត្រឹមមើលត្រឹមមើលត្រឹមព្រះត្រឹមមើលតែនោះសំដៅពាក្យត្រឹមត្រឹមមើលប៉ុន្តែថាយកមកទៀតឲ្យព្រាបថាពាក្យនេះគឺមិនមែនអានត្រឹមបើនិយាយនិយាយតាមអក្សរនេះទៅវិញសំជាមានសម្លេងកដាលហ្នឹងគឺសម្រាប់ទីណាពីព្រោះពាក្យថាត្រង់នេះ
เดี๋ยวคล้ายมาอันที่เจ้าจังสุดท้ายกรรมะบริษัทกรรมะยืนอันสมดุลใจกรมก็จะเติมเงินประอุกรมโดยตามตาพิธีกรมโดยคือกรรมะกรรมะนี้ปลายถล่มดับปลายตัดทิ้งก็เกี่ยวเงินคือร่มกระดาษบรมเงินเพื่อเงินแล้วบางคนก็อ้องหนักจ้ะบ่เติมวันเยอะจ้ะยอดติดเรียนเมืองเนาะจังอันเมืองบุญที่ขณะอุ่นขณะนี้คือคือเมืองคือคนคือรู้คือเพื่อได้จะเชื่อมือเมืองมันเรียนได้คราวที่กระทำคือคือเมืองวันหนึ่งจะบ่งเกี่ยวเมืองเมืองนี้ขณะจะมีเรื่องแต่ขณะจะทราบตอนนี้จะเป็นกับอันนี้เพื่อทำเมืองนี้คือเพื่อคือสำหรับให้โคนออกเลยคือคนอ่อนโลกยืนถึงตาคนอ่อนโลกแต่เงินเยอะจักคนทมตั้งคณะสมาบดีสังครามคือโลกอักษรห้าสมาสมโลกยืนเรียกสลาห้องสตรีสุดได้หรือโฮตอนนั้นสตรีสลักกลางแถบกลางได้เงินจักตั้งเงินจักกรรมสมเดือนให้กว้างลานจะหลอกปฏิทินนี้การมาบดีครอบบ่าวโดยตาดังตั้งที่โตจิตนึกถึงห้องมืดคือมันหาเนี่ยมันหาเนี่ยรู้สึกหาเมื่อคือเนี่ยมันโตเนี่ยรักนั้นคือหาเมื่อนี่เมื่อนี่จะโตนี่คือมันไอ้คือหาเมื่อนี่ตามจะโตเนาะคือเสียท่านนั้นดอท่านนั้นดอละสักมุ้ยก็โตอีกเลยโตเมื่อนจนไม่ท่านอีกเลยนี่ดาราอีกสักยืนอาบุษฎีเนื้อใช้ร้ายคือคือมันจะบ่มมือมีวิธีในที่คนรู้วิธีในการเรียนรู้สักไอ้ที่ตั้งแต่โตเท่าตาหายนี่คือหายมีไอ้มีไอ้ลึกมาไอ้ก็หายเลยลายที่มีมาลายที่ดำมืดเรื่องที่มันนกขึ้นที่คนมองย้อนที่เรื่องนกแรกก็เป็นนายทางกับองค์นิจแบบตะกุนาจะมีการที่เป็นเรื่องราวเกิดเตรียมยศสักนี้ก็ตั้งมันจะโดนนี่ตั้งที่ต้นมือคืออ่านถ้าตรมมาเมินคือมันนั้นอ่านตรมเมินตรมมาเมินแล้วอ่านไปตรมมาเมินตรมมาคุ้นคือตรมมาคุ้นนี่ตรมมาลุ้นคือตรมมาลุ้นนี่ตรมมาเปรอะนั่นแหละดอกหนักสมบัติโดยที่สมบัติตรมมาเปรอะโดยจับในอ่านมีเรื่องที่สำคัญนี่คือสมบัติตรมมาเปรอะคือมันนั้นอ่านตรมมาเปรอะคือตรมมาเมินยังได้ตรมมาเมินบางจุดได้ใช้ทางกาสังคมโดยการสร้างอุตสาหกรรมตรงกันอ๋อคือกระทรวงในตาตรงนี้อันที่ให้รักษาครมมาเมืองบอกว่าเรานี้มีอันครมเมืองตอนนั้นมีจักรพรรดิตรงนั้นตอนมีเหยียบพบมีสำหรับดาวเหนือบักปีโบราณเลยคือเหมือนแม่อันครมเมืองคืออันครมมาเมืองโดยที่ครมมาเมืองครมมาสักคนครมมาเมืองครมมาเปล่าจังได้คือมีแม่นใครอ่านถ้าครมประหลาดสมเพียรกันนั่งตอนหาดนี้กับไงยังไงแต่ตาตรมมาเมืองเลยต้องอ่านตรมมาเมืองต้องหนักนี้คนไอ้ยืดต้องจะดูสักสิ่งแต่ก็เลือกอ่านตรมมาเมืองทั้งสิ่งกายอ่านถ้าตรมมาเมืองตรมมาเมืองเรียกแบบนี้อีกตัวรถยนต์ตอนนั้นมันพูดจะกระเซาะก็ตอนนี้ทำงานกับงานเรียนมาอ่านรถนั่นเจอรถมันทารถยนต์มันทาเรียกเจอรถเอ๊ะอ่านทาเรียกรถจะล้มมันเสียรถได้ไหมเรียนขับรถมีสายรถติดรถอาซาบาซาตบีเรียกทางนกที่เที่ยวต่อไปอ่านทารถตอนนี้อยู่เรียกชื่อไปอ่านทารถเออรถไฟรถนี่ก็เลยอยู่ครอบเนี่ยมาลองดูโตอ่านรถยนต์อ่านรถรถบกรถคืออ่านบกรถบกรถนั้นบางทีคือตัวนี้คือคราวจะทำในเรื่องราวในเรื่องของคนชาวนาที่โบราณอยู่บกรถบกสักนี่แปลกับต่อแล้วไอ้ถ้าต่อบกรถแปลกับรถต่อเมื่อพายรถก็คือการงานแบบประจุมือมือที่โบราณนกระเมียนนะคือประตูนาจะมีการสืบทอดเรื่องเทียนก็อังเมียนจะเรียกจะบอกเมียนเป็นศพ
คือเมืองจะรู้จักแบบไรหรือสติดาตัวเมืองตัวที่อังกฤษได้ทัดทันทีหรืออังช่วงสายจะติวันเกิดเต้นมาตัวนั้นคือตัวหนึ่งได้รู้จักไรให้เทียนเนี่ยปัญหาสักตัวคนได้คือตัวเมียดาเทียนทั้งใจตัวเมียนตั้งแต่ตัวเมียนเต้ตะการนาที่ปัญหาสักนั้นช่วงสายจะติวันเกิดเต้นตั้งเป็นไงจะเอาใจเหมือนใจคนโตจังอ้างเมียนเนี่ยตอนแต่ว่าอาบตามยืนสักไหนคือกรมในจำนายทางกรมทางจำเนี่ยจำเนี่ยตันชาหรือสมบัติเมียนเตรียมกรุ๊ปเราพัดเกี่ยวกันจำเนี่ยจักรการจำเนียนเรียลโรมหาศาสตร์ใหม่นั่นคือยาวหรือจุดนั้นหมดเพื่อสุขต่อคือข้อที่น่าเซ็งนี่คือแท้ต่อละตึกเป็นแท้หนักคือตึกเมียนแท้เมียนตึกเมียนก็จะซาดังอ่ะหรือเครื่องประดับประนันก็ซาดังอ่ะอ้อมโลกมันเตยหรือทุ่งเตยนี่คือมันเตยดาวมืดรถนั้นคือรถนั้นเป็นแดงไอ้เจ้าชวนไอ้ติดซ่อมเครื่องเราสลายเราหนักเงินบังเงินสมานก็จะมันจะดาวดังจะสังหารตามเงินเพลิงบังไกรไกรสังไอ้เครื่องประดับยังโอ้ยอ้อมโลกกันอ้อมนี่จะสักสักเลี้ยซาแต่ซาดังอ่ะบ้านที่จะหาบกบอสไรบ์บอสไรบ์กระไรถ่ายรถในเงื่อนสมบูรณ์ต่อติดสร้างเราเนี่ยเงื่อนสมนั้นมันเยอะเยอะต่างหากแต่ด้วยเหมือนตาช้างบานเนี่ยแต่ใจจังด้วยเจ้านี่จะดาวด้วยรถนี่มีเจ้าแต่ใจคำคำจังที่จะตามไปติดเราเหมือนนุ่งเนี่ยเงื่อนสมนั้นที่มันต้องเด็กยกสมเงินเด็กลำเรียงแต่ด้านรถนี่ทุกนี่คือติดราวสมไรนี่จะหาหมดสักหัดไทยคือทำไรนี้คือบริโภคทำไรความนั้นไปเยอะจนครบตอนหมดตู้โดยทำไรนี้เถิดแต่ทำไรนี้ก็จะต้องเนี่ยบ่มจมไม่หิ้งมาถึงนะฮะได้แต่บ่มจะฟังเท่าเนี้ยก็คงแต่จะตู้เตรียมทำไรเยอะยศทำไรจะรักษาผลิตสุ่มบังทายจังสิไปโกงหรืออะไรลงปลายสั่งกระชุบกระชวยนั้นก็เนี่ยมีหนักแรงเยอะโยมตาโดยถึงมันนี้ถึงเมืองถึงนางอ่างน้ำมันเคยยังไงเลยอับเคยเนี่ยหลังที่ตัวถ่ายพระมหาสัพพะบังนักรอบเมืองสลายเยี่ยมไปนานทางตุ้ยเลยท่าเซนจงมาปลอบสุขให้มหาสัพพะเลี่ยมลงไปมาเลยรู้ถึงอันนี้ใจบางพระองค์นั้นจึงเมียนบนเคยตุ้ยเลยถึงบางคือก็คือส่วนนี้คือสังหารคือสังหารจำคุณหรือบทประยุกต์บางทีอันนี้คือหาบกเสร็จบกเสร็จคนละเนี่ยได้อ่านแล้วได้อ่านแต่บกเสร็จคนนั้นคนละตามติดบกเสร็จบกสมัยของบกสหัสไทยแต่เด็กเกิดมาทำไมยังเจอหนึ่งสัปดาห์เชื่ออ่านข่าวรถเพิ่มอ่านร้อนติดต่อสอบไงยิ่งอ่านข่าวข่าวรถยนต์เดี๋ยวเขาเคลื่อนรถให้รถนี้ตัวอ่านทารถยนต์รถจักรพรรดิหรืออ่านทารถเกี่ยวรถรถยนต์บกเสบกติดใบกลางประยบประยบจะเจอพระโยกระอุตโตเกี่ยวข้องเรื่องเกี่ยวนี้จะเกี่ยวกับสัตว์บ่ได้ขาดยึดแทะหรือปะยึดแทะปะยึดแทะอะไรนั่นคืออ่านทางประยุกต์ก็มันเกี่ยวข้องรับเขาทุกคนแบบนี้ตามถึงเล่นของเขาแต่นั่นยืนอยู่บ้านนั่นแต่ตามมาตอนนี้โบราณที่อ่านคือมันได้อ่านทางประยุกต์ก็คืออ่านประยุกต์ไปทางไหนคือจะเป็นประยุกต์เมื่อที่ตอนจบไอ้มันจะเป็นบางนี้จะอาจจะเป็นประยุกต์เป็นใบมันรู้จะเป็นเลือดเมื่อตะไว้ตะตอกเมื่อตะไว้อะไรเมื่อประยุกต์เมื่อเป็นแบบนี้มีภาพประยุกต์บ้านที่ได้ทำกระตุ้งกับกระวายกระตั้งเนื้อถึงจะสั่งเนื้อประยุกต์บ้านที่เตี้ยอะไรเด็ดร้าวดีทำสักกรรมมาประยุกต์นี่คืออ่านสักกรรมมาประยุกต์ต้องอ่านประยุกต์จะไม่เยินติดบ้านนั่นคือเรื่องโบราณเยียตอนนั้นเรียนยอมเอาเยินติดบ้านจะทายข้าวติดบ้านข้าวมีเยอะเตี้ยนี้คือโดยประยุกต์บ้านเตี้ยนี้คืออ่านต่อยาวคนที่จะไม่ติดอ่านประโยชน์เพื่อแต่นั้นเรียนประโยชน์เรียนประโยชน์อาจจะได้ติดเมื่อ
ประโยชน์อันถ้าประโยชน์มันถ้าประโยชน์เราเงินมาประโยชน์มันถ้าประโยชน์อันประโยชน์ท่านจะติดใจเองทีนี้ประโยชน์เลยที่เจ้าท่านประโยชน์ต่อเธอแล้วต่อล้านดึงประโยชน์อันนี้ติดกับมีเยอะถ้าประโยชน์ก็เสียโดยที่เนี่ยเนี่ยมันจะอันนี้ประจักษ์ได้จริงบาจึงเยจะวิ่งถึงธรรมนิพพานคือจักเงินไม่จะสบายไม่จะฟ้าเงินดังเพลินกับเพลินดังบาปนั้นอ้อจะวุ่นเองไอ้จึงเยจะวิ่งจะมีอะไรอย่างจังไอ้ที่เงินเงินมันนั้นไม่ต้องนั่งไปยาวรู้ตัวกูโถ่ตัวท่าไปยาวตัวนี้ตัวมันท่าไปยกบ้านจิตใจก็ท่าชื่อมันนั้นในกำลังคลุ้นในกำลังจนเราเนี่ยพอเราอ่านเราบังเราก็ตายก็จะติดกับใบก็จะติดลิ้นเลี้ยงเลี้ยงใจหน้าจะวิ่งนี่มันจะหาทางมันนี่มันประโยชน์เองมันเยอะทั้งประโยชน์ก็วิ่งบางมาก็เสียประโยชน์ได้ประโยชน์ประโยชน์ก็เสียอันนี้ชนะดอกลายกันอันยมโนดำไปอธิษฐานอันประยศประยศสักตั้งมาประยศซึ่งได้ตะพุ่งจะบังตะพุ่งกับไอ้ตะท็อปเนื้อหายกับประยศเฮ้ยเราจะประยุกต์จะเสกเราจะมีจิตทำมุ่งประยศเลยเฮ้ยมีอันประยศอันประยศมันท่าประยศที่ที่ถ้าตำยอดนั้นเวจังหายอีกดวงนั้นสารัญญาเมื่อทานอันทัตตาริญญาให้เจตยุทธานตาริญญาเยติปาริญญาเนี่ยเยมันอ่านปาริญญาเด้สิตรปะเยสังฆะตะเลืออัสสะบอตะเลือนี้เสียอัสสะอัปุจจะหายอัสสะโรเสียอัสสะเจ็บนั้นสำลับแต่ยังหาอัสสะสำลับบ้านอัสสะสำลับบ้านเยี่ยมประมาณตู้อัสสะสำลับได้สำเร็จทมเอาเจ้าสำเร็จโต๊ะเยี่ยมแต่สำใบตู้ด้วยนั่งสอบนายเยี่ยมเงาะสำลับเสียงเงาะเงาะสำลับเสียงเงาะแม่โนสำหรับเสียน้องโอ้ยบ่อสำหรับเสียป้อบ่อนี่รองตันโดยไม่จำเรียกเป็นไงมันนั่งเมียนบ่อพร้อมเมียนต่อพร้อมเมียนโบพร้อมในไอ้โบนี่มันรองตาเด็กมุ่งมุกมุกบุกมุกบุ้มทั้งหมดไอ้ไอ้อันนี้แล้วบ่อเสียป้อโนเสียม้าโยเสียยาโรเสียวาโลเสียวาโวเสียวาเลี้ยงจะกำลังซื้อได้เขาจะจบมันสำหรับกับบ้านสอนอหนึ่งไอ้มันต่างระบ้านสอนอเดินยิ่งตามจำเริงเงินเต็มตามฉบับอสอจิตผู้สักจิตต้องกับนอนี่ไอ้ต่างระจำเริงเต็มจิตผู้สักกับบ้านเกี่ยวผู้สักกับบ้านตามนาเดินยิ่งตามอสอไม่เนาะเป็นจำเริงผู้สักไม่จำเริงเต่าต้องจำเริงไม่ถือมากไม่จำเรียบไม่ถือเท่าดูเสียงไม่จิตอาการนี้เชียปุ่มุกเจียเมียนที่เราสำเร็จล้างไปทางเลยไปทางมุกเจียจึงดอกพระโดโพนาผ่านตัวนี้ให้มันต่อล้อร้อล้อแต่งตอนนี้มันเกี่ยวสำเร็จมุกเจียที่มันเราเมียนสำเร็จเจงมาตามเรียกตามเล่นตามแบบบุญหมดทีสำเร็จนี้เราเอาล้างไปเลยนี่มันยึดตัวสำเร็จแต่หาตัดทางทางนั้นแบบบกต่อคืออ่านชาบอ่านเทียบบอไล่คืออ่านตะทะแบะแบะหนักบอ่านเทียบไหมคืออ่านลอทอโดโซหนักมันทำมือทำหนักปัญญาเนี่ยเองการนะบัดตรงในจิตมือเนี่ยมันคืออาสาคือสักโดยที่เนียนสำเร็จใจจิตหนักมันสำเร็จนั่งใจนั่งจิตมุขเจ้าก็ในเดือนทำไมเจ้ามันดูเจ้าบอกตัวเองเดียวตัวไอ้เจ้าสำหรับเจ้าเนาะโดยจะไปอ่านพระนามทำไมอ่านจนกับพระนามบ้างตัวนี้อย่าอ่านครับพระนาม
พองนั่งพองนั่งเอาดูโซ่มาขนาดจะไม่เจอเลยจะพองในเยอะอ่างถ้าเปล่าในยังดูโซ่จะตอนนั้นก่อนจะทำในในกันก่อนหนีเอาอ่างพองบ้านี่ดูโซ่เอาโซ่มาจะหมดให้ไปเรื่อยเท่าไหร่ก็ไอ้ดูมาเนี่ยไอ้ยุบมาโดยจะโทรนี่จะเรียกโทรนี้คนจะอ่านโทรนี่แต่โทรนี่ได้ยินนั่งโทรดีเทียนเนี่ยเดี๋ยวยืนเมื่อเทียนเอาไปคลองไปคลองเทียนนั่งไปเอาโทรนี่เทียนต่อเวรนี่ต่อเฟรนี่นั่งก็ต่างต่างนาคนไม่ก็อ่านใจถึงนี้ก็ให้โน่นมาเนี่ยไอ้เนี่ยสำเร็จเขียนโน้เขียนคมกว่านี้เขียนสำเร็จโตกว่านี้เลือกเต้ตามกับน้าสอบด้วยกะระนี้มีแม่อ่านกะระนี้คืออ่านกะระนี้มีเยี่ยมามีเยี่ยมมีครูเด็กคือฝ่ารัญญาคืออ่านฝ่ารัญญาบัตรฝ่ารัญญาด้วยจิตปัญญาด้วยจิตจักรยาด้วยจิตปัจจัยสามด้วยจิตปัจจัยสามคือมันอ่านปัจจัยคาเตอริยาจักรยาปัจจัยปัจจัยสามด้วยคืออ่านปัจจัยสั่งสักเรียาตาที่อันสักเรียาตาโดยที่นั่นต่อไรงานโดยที่นั่นสมเด็จมึงได้โดยโยกน่ะอ่านพระโลกมันคิดเราตลอดอัตตอนึงมันเทียบเนี้ยจะอ่านต่อไรเงียบบัตรเงียบถึงงานบัตรต่อไรเงียบที่อ่านต่อไรงานต่อไรงานคนละสั่งคนอ่อยยิ้มอ่านต่อไรงานต่อไรงานต่อไรงานบัตรโดยเจริญาโดยจักริยาโดยปัจจัยสารโดยปัจจัยกายเช่นที่มันสมทองอยู่หนึ่งปัจจัยนี้ปัจจัยกายปัจจัยกายออกบางให้กันนะมาทำงานจนถึงเดือนสุดๆปานสมณะเถี่ยนอ่านพระสมณะเถี่ยนสักไงเรียนดูอ่านพระสมณะเถี่ยนอ่านพระสมณะเถี่ยนสมะเทียบนี่คือธรรมเนียนเทียบมาเทียบสมะกลายเป็นมาเพราะใครนี่ยืนอ่านทางสมะเทียบมะนั่งอยู่ที่ตึกเพราะสมะจะเทียบเหมือนมะเทียบจะเทียบเหมือนมะหมดซ้ำเทียบเท่าที่สมะสมเนียนเทียนน้องคนโตเท่เพราะใครนี่ต้องอ่านทางสมะเทียบก็ต้องนอนเพื่ออ่านสมะเทียบต้องอ่านสมะจริงจังอ่านไอ้ก็มันอ่านสมะเพราะต่อต่อในจุดเดิมบางยืนต่อบางยืนโม่ต่อบนเมียนำหน้าจะต่อโม่จะเจอหมอโดยมาสมาโดยมาโดยมาโดยดำสมัยโดยเชี่ยดำสมัยโดยรัสสมัยจะดำจึงอ่านค่ะเนี่ยจึงอ่านค่ะสมัยผัดผิดผัดเมื่อจะอ่านมาแต่นี้บางยืนต่อมันเทียบวันตาสมัยสมาธิจะมาทำเนี่ยถ้าซ้อไปเนื้อไปเลยเมื่อว่าอาจจะทำเมื่อใจถึงหม้อระเบิดหม้อที่เอาซ้อจับนุ่งสำลับเนี่ยนำหน้าสำลับเมื่อใจถึงหม้อบ้านโดยที่เราไม่ทำเนี้ยสำใบตู้ผมบวมตู้หน้าคลายใจถึงหม้อบ้านได้สมาธิเทียบคอยอ่านต่อสมาธิเทียบต้องจะสมเทียบภาพโดยจะสมเคลียโดยจะปุ่มซ้ำปุ่มซ้ำบาร์เรื่องนั้นปุ่มซ้ำบาร์ยานนั้นก็เกมอ่านซาเนี่ยปุ่มสมัครเนี่ยนั่นแต่มุ้ยนี่เดี๋ยวพนักงานนั่นนู้นมันนักอ่านซาซ้ำโดยซ้ำคู่โดยไอ้ที่กระเซาะกระซ้อนงอยังเกมบัดดองไปเลยวิเศษบาร์ไล่เกมโยมปลาจะมุ้ยจะมาไอ้ก็ซ้ำปลาถัดมาสมัครนั่นเป็นอยู่สมัครดิฉันว่าเด็กตรังตรังเด็กชั่วดาวกาบางหาวส่องเลยนะนั่นคือเจ็บส่องนั่นนะดิฉันถือว่าอักจังหาวส่องเจ็บนั่นมองที่สมัยตอนราคาหน้าเด็กจบส่องมันเจ็บเด็กใจดูที่สมัยเจ็บฉันต้องอ่านส่องเทียบต้องอ่านส่องเทียบต้องอ่านส่องมาเทียบเธออ่านทางสมัยเทียบมันจะบาดเจ็บเจียบบาดไล่ทักรักษาการงานบทเกี่ยวกับเพียบบ้างใจจะเกี่ยวยาสักไล่จะรักษาโมกิบาลัยภาวิอาสาวะวิให้หนึ่งอาเกี่ยวเฟรติกบทเกี่ยวอีกครั้งหาเฟรติกบาลัยยื่นหาบกบัตคือวันนี้คือทางด้านทรัพย์ในโยกตึกกล่อง
มกปีวิอาไอ้นภาวะภาวะแปลทาสาแปลกับใบใบตรุษโครงแล้ววิอาภาวะเกมันเยสวิอาภาวะเกยโยโวจิโฟโวจิโฟโว้ยโยอิระบาวิอิเทจิโยบัดเมนจะบอกเอาโยจังยกยิบบ้างยิบนะใจจิตย้อยใจเชื่อขยะยกวัวจิตโตยกยิบจิตจิตย้อยสองนั่นใจจิตขยะขยะมันสองนั่นอ้าใจจิตขยะนั่นดาวกันละเยอะกันไว้กับการนะวันนี้นะไอ้บุกบับนั่นเมียนไปสิ่งนั้นมันเอาจิตเลยไอ้ที่เซย์ยานนี่เดือดริสบังนะเซย์ฮาวท่าบุกบับเดี๋ยวเอาจากอุปสรรคอุปสรรคเป็นสัตว์เป็นสัตว์เนี่ยเทวยานสัตว์นั่งเอาปลายบักเอาปลายตัวบางอุปมาแบบตัวที่เอาโดนเทียบกับร่างเทียบเทศาได้ใช่โดนเทียบกับร่างค่ะอะไรโดนเทียบกับร่างค่ะไอ้ยานการไปชมเลยสัมผัสถึงเดือดอะไรโดนอ่าอันนั้นเดือดเดือดเดือดผมปลายอันนี้แหวกนั่งเอาดึงตัวตัวใดใดมาเปลี่ยนไปดูอะไรดูอะไรเรื่องวันดูเฟียร์เรื่องเฟียร์อันนี้คือการเติมปลายเรื่องเทวดาวิ่งมาไล่ดูเทียนสำเนียงนี้คนน้อยดูเลยสักปลายใจการบางตามสุดเลยมันในการบางอุปมาดูเทียนแล้วผับสูงทิ้งปลายเต่าทิ้งปลายเต่าเบาจังปฏิเสธเขาจะทำเนี่ยตำนานเลยวิญญาณเรียนปฏิเสธนี่มันมโนสภาพเขาจะปฏิเสธนั่นกลายเป็นตำนานใช่ไหมโดยจะอภิภูกลายเป็นตรอกสภาพโดยเทวดาอภิภูเขาจะตรอกสภาพเขาจะทุกข์ตราโดยนั้นไอ้ภูนี่กลายเป็นการพนันนัดอภิอันนัดปาริอำนาจตัดใจเอวิตรงนั้นจะเยอะเยอะอ้อยสุดได้เพลงเลยเทียบตัดใจคู่เป็นที่ตำนานตำนานตัดใจมือมือมือไปยืนพระตำนานตัดใจเรียนตัดใจคู่ตัดใจมือมือยืนเติมจะตัดใจคู่ยังไงนะอ่านทัดเกียบบ่าวพระพักการรักษาแต่จอมต้องตบหมกซ้ำอย่างเทียบต้องอ่านทัดเกียบบ่าวแบบเทียบต้องอ่านเกียบบ่าวเทียบสัตว์ทั้งหลายนี่มีอันดูอ่านเทียบบาปเทียบไม่จิตคนนั้นติดบ้าไอ้ก็ติดโกอักษรแต่กามาเหวี่ยงใจเชียนมองคนโตเจี๊ยสมาให้เจ็บเท้าจะเทียบกับบ้านนี่เป็นหลายเจ้าเลยแล้วเจริญจับหมดถ้าในนึกมันง่ายจะอ่านถ่ายรีดรีดเทียบอ่านรีดต้องดำเนียนเทียบทำหมดเนียนเทียบทำแหวนเนียนเทียบทำปากกาจะได้จะอ่านถ่ายรีดจับหมดรีดจับแหวนรีดจับปากกาเป็นอะไรอันริบมดริบแวงริบปากาสิริบเจรดริบเจรคาติบาลเฮ้ยเอาไว้นั่นจะอังเจ้าแล้วก็ได้เพื่อริบรับคาติบาลมาถูกเจ็บนั่นมันดูโซ่สมัยมันติดบาสับเปลี่ยนหนึ่งไปยังไม่พออยู่เจ้าตั้งริบจะมดไม่จะมันอันริบมดริบจะแวงไม่จะมันอันริบแวงถ้าตอนนี้ยังเราเพิ่มเพิ่มต่อไปยังพอเจ็บไม่เงาไถหาเรียกเจ้าหาบิดาไม่จำต้องอ่านอะไรเย็นสมเด็จโยมติดเด็กเนี้ยนี่เรียกจับมดอันนี้นี่เรียกจับหาบิดาอย่างนี้แต่เรียกจับตาแต่เรียกจับพร้อมแต่เรียกจับกระดิ่งเป็นแม่ท่านแต่เรียกพร้อมแต่ได้เรียกกระดิ่งที่ตัวเสียเราเจ้าจะมองสมโพธิเสียสมาสันเยี่ยมท้ายไอ้เสียตัวเนี้ยเรียกบ้าการเอาเลยเนี้ยอ่านอ่านเรียกบ้าคือมันอ่านเรียกเปล่าละเอ๊ก็ยืนในจุดเทียบการปลายถ้าหมดไปก็อ่านเทียบตาละนั่นเลยจะบริจงเทียบถัดเทียบต้องอ่านเทียบมาละเทียบเทียบมาละเทียบต้องข้าเทียบมาเทียบเด็กตื่นกะอะไรไหนตอนนี้อ่านกะอะไรไหนเงียนโยกหนุกเทียบมุ้ยกะอะไรไหนยะเงียนโยกหนุกด้วยกะอะไรไหนยกใจได้แต่เตยดิจะกะอะไรไหนต้องบางสุดใจทำไหมกะวันนี้นู้บ้านจิตได้ทาให้ทาสำเนาทาเรื่องอันนี้ถ้ากะวันนี้จะเจออับโยเตอไอ้กะวันนี้ยากนู้คือเอาไว้มือเดียวยืมเราเพื่อที่จะจับตุ๊กติ๊กอียากนู้เก
ิกรณะมันทียะนี้ต้องได้จะกรณะยะกรณะยะแปลถ้าได้ใช้แต่เพื่อหรือได้เพื่อเพื่อกรณะยะใช้คือใช้ตาได้ยืนใช้แต่เพื่ออย่าพบเนี่ยกะระในจะเสียให้กะระในยะนั่นอย่าพบเนี่ยต้องเครียดจังเราจะยืนเตียงจังยืนเตียงเตียงนั่นอยู่ปะแม่หรือกะระในนั้นติดมาเรื่อยรอไว้กะระในนั้นที่เราเนี่ยติดเอียดนั้นนั่นที่ไหนหรือสำนักหรือเรือยืนจังยืนขาเราเมียนกะระในไม่ไกลที่ฉันก็บังคือเมียนหายเมียนรื้อเมียนหายซ่าซ่าบ้างไหลนี่ตักระในนี่มีเมียนโยได้เป็นในจะได้ตักระในจะเมียนโยในที่ทางจองนู้บ้างที่จะได้ท้าอาไว้มวยเดี๋ยวจะเกิดเพื่อคอนเซนทุกได้มีเยอะจะเทียบกันกับตักระในยักษ์ใส่ตักระในยักษ์หายตักระในยักษ์ซ่าตักระในยักษ์ไอ้เยอะได้เลยที่อย่างไว้มวยเดี๋ยวถ้าใครแต่เพื่อนเกี่ยวกับการบ้านนี้เราจะอ่อนในยะบางนั่นก็แน่ทำไม่บางบางอยู่ไม่ห้องจะเตะให้นึกทำไมเกียร์ยื่นอ่างเตือนแต่เกียร์มันទីបង្គត់រលួតសំខាននៅថ្ងៃទី25ខែកញ្ញាគ្រិស្តសករាជ1969កន្លងទៅជាង20ឆ្នាំហើយដើម្បីស្បស្ាយជាធម្មទានជូនពុទ្ធសាសនិកជនទាំងឡាយអស់កាលយូរអង្វែងតទៅរូបាំងជីរតិមច្ចាណាងនាមកោតាំងនៃជីរតិរីរូបរាងកាយសពតទាំងឡាយតែងចាក់ក្រំគ្រារីនាមនឹងកោតអ្នកប្រាជ្ញនានាឥតចាស់ជារាបាត់បង់អន្តរាយរូបគ្រូបាត់ទៅកេរឈ្មោះគង់នៅនឹងសត្វទាំងឡាយដែលមានកតញ្ញូនឹងគ្រូបាត់ទៀងអាចឲ្យពុនរាយនៅមានដូចកៃដោយសារគ្រប់យ៉ាងខ្ពង់ខ្ពស់ចំពោះសម្ដេចព្រះសង្ឃរាជជាបរមគ្រូខ្ញុំប្រាគុណសូមគោរពអញ្ជើញលោកអ្នកពុទ្ធបរិស័ទទាំងឡាយទៀងសោតទាំងសងត្រង់ត្រាប់ស្ដាប់ធម្មទេសនាដូចតទៅអំតតុអំនិតំឡាយឡាយតំណៃណហើយទៀតតឡាយតាមទេវៈកំកាំងរណករាគីសិទ្ធិអើយខ្ញុំតាជួងព្រៃមកវិញក៏ជាមានចិនចាលេលេទីទីនោះណារត្រាណាតកច្ចៈមានសង្ឃយៈមានគិតិអាអាយតា
สเสนาเวปุตเตเตระปิฏิยาอันวะอิสลาสัจจิตรังสมทายสมมานดูกลายดูอันวันนั้นสังนารันสังยังตั้งดาสปิจักตั้งปิตรังเรียกว่าอันเป็นพุทธภาวะครับ
ปฏิบัติธรรมพุทธเจ้า
มาเราเคลียร์ตังสมานชาเคลียร์ประพุทธตังสมานชาเคลียร์ครูเคลียร์อาจารย์เคลียร์ตัวเราเนี่ยเราเคลียร์มนุษย์นอกเตี้ยเคลียร์ตัวเราทองเลยเด็ดทองพุทธบ้านตอบบ้านประโยชน์เรียบจำเกี่ยวเรียบประบาดสับพุทธอาหารีหลวงอันนักอัติกชาพุทธเจ้าทองวินัยศาสนาไม่ร้ายตกเกี่ยวประพุทธตำแหน่งและชาติต่อยิ่งต่อหน้าพวกนักนาบานเรียนบานสดับบานจัดจำบังสิกได้ท้อในแต่ชาติบานพรับบานเป็นเยอะหลายพรับเป็นบักต่างๆนักมูไอเชื่อขับบานทั่วสตาระโบเชียตุรกแต่ชาติโลกาแต่ชาติเมียนอายุสองพันเรียนได้ตุ๊บบ้านกลางล้านจวนปรับตรงนู้นเดาหาจะพร้อมตั้งสมัยทอปรับทอนิสัตติจิตทอสัตทอสนับปรับเพลาสัตเพลาตุ๊บหักก็หล่อโดยจะพร้อมตั้งขาเพลาหักก็ต้องกันต้องตุ๊บต้องนอนเพียรเลยเราล้อเรานอนเคลียร์กันประตูเอาบ้านสนับบ้านสอบใช้กระดายสนับในไอ้ลูกค้าก็สั่งไปตาสนับรบกวนเราก็สั่งไปเคลียร์ตาหน้าเราใช้กระดายสนับกาบเมียนหายใช้กระดายสอบกาบเมียนมันชอบอันที่ใช้กระดายสนับเราได้ตาสมบนิลกใจตัวจังประเภทมันเยได้ใครเมียนในประเภทคือสมบกายสมบสมัยสมบใจครวนกลางโยงข้างเท้ากายมันบานทั่วตัวทุกเจรับอับรอและเล่าถ้าตายอย่าทุกเจรับบอกบำเบียนเล่นกายอย่าทุกเจรับเจรับละมันทั่วก็ห้ามก็สมบตายโลกเนี่ยได้เมียนสิกได้อับสักทุนตรำนังปลูกนังกรมนังเคลียเคลียบักรุ่นกับโลกที่สนะต้องเอาเมียนตาปะจังกิจระโวนังตายแต่ตัวตาก็ใส่เคลียตัวรับทางสิกได้สงบตายสงบสมดัยคือมีเยสมดัยจนพวกตาปิดเราละอาเกี่ยวเฝ้าใจสักเท่าไรเมียนตามันโตเกี่ยวต่อฮะมันโตเกี่ยวมีพลังจักรุปไอ้ตาตัวตาชั่วเมียจะได้แต่หากถ้าสมบสมใจสมบเมตตาจะจะมันโทตาอัปเชียเพียบบ้าคือมันบ่มโลกโลกล้นหรือไปยอดจะทรอบยอดจะประยอดเกี่ยวบ้านมันคุ้นน้อยตุกโคนทามนุษย์สักมองโลกสักแต่จังบ้านสักได้สักสักแต่จังเลียนทรอบทนจังฟังตามก็มาโคนทาต้องเอาเนี่ยเด็ดใจกิขาดบ้านประยอดกลัวแต่เรื่องก็เท่าบ้านเกย์ก็เท่าบ้านตามมุกตาเนื้อตีดอกลูนเราคนยังมีหัวตามบัดขาดมันมันตีมันต้องเอามันต้องว่าเลือดตระยาจะบ้านเนื้อตีเอาหนึ่งมันต้องโน้มหมดเรื่องมันเพียบบ้านมันตะบังเกียมันจองสมุนคุ้มคุ้มจองโตจองตีมันหนาตาขกเตาบ้ามันโยชัวนักใจนักมันบ้าโยตาเตาอันตรังตามตามเตามันตุ่มเปียตุ่มเปียนตุ่มลุกตุ่มเรียนตุ่มเลือดตาขกเลือดขกพาจิตเตาเยอะเตาพาจิตขกคือคลาดตระยับแปลงตาแก่ตุ่มเลือดขกเยอะพาจิตเตาวิ่งตาโยคนตามเตาจับโดยฉะนั้นก็หายกับนักจับไปกระบายอาจิบายโลกในเยื่อผ่ามนุษย์นามโมยโดยจะนักโมยตาสงบตาสงบวิชาสงบจักรตกใบของตุ้งอังกุยรู้เธอบ้าเจ็บมือมันนั้นก็รับโมยวัดไป
มันเรียนเพลงนั่งใจและใบและน้ำกับทุกเพลงเพื่อจะมีสบายเมื่อติดเพียวรอเพลียต้องบำเพ็ญบารมีมนุษย์นั้นได้เป็นอย่างน้อยะโทตายะจาจันอสุนะขมังเตดังเรียนครูครูสุขสุขรุ่งโตตองโตอย่างนี้มนุษย์มีอายุเท่าขนาดขมังขมังตีจนประชุมชวนและเรียนครูกลายนักขมังจงถึงเอาขมังเตรียมเสียงเราจะมนุษย์อายุตั้งแต่มันสงบก็มันรับใช้ที่สงบแบบนี้ผู้ปกครองนี้ก็เรียนสอนขยายบักมาปะมีสมาธิมาธิมีสอนสุขขยายสุขสมเลยสัตว์บักใส่เจ็บบางต่อเพื่อรักษาจิตใจมันสงบอาจจะไม่สงบนักที่สงบตาบลามันตีตาปะติตาตั้งเราคงต้องตามเพื่อนตามตาและอาจารย์บ้างสมัยนี้ทายอย่างนี้มันต้องตัดตัวที่ผ่านเรื่องตาหลังเรื่องตาสลับบักในทางจังที่สำคัญเพราะฉะนั้นเรานำตั้งให้คือตั้งชีวิตโยนแต่ตั้งรู้ไม่สักในไม่ตกจับสลับเนื้อตั้งได้สลับเนื้อชีวิตโยนในตาตัวจริงจังนะเราทำเด็กจริงบังคับระดับหนึ่งระดับที่ด้วยสิ่งใดสลับดาวนอสังเกตนอรำมือยาวจึงวัดเคลียร์ใจเสียงจิตใจเจ้าเคลื่อนเตือนกำลังเตือนเคลื่อนตาหลี่ยนหน้าเตือนจอดเตือนทำไมตาตื่นในเรื่องมือประกาศนอกสลับนอขนมตีนาโมยก็มันเตือนมันประกาศต่างหากตกใบยืนบนบ้านตกสังเกตเหมือนเท้ากันไล่เหมือนตกเพราะตรงนี้ชาวตังจับตรงนี้โค้งตกพอดาวตีหรือยืนดำดำยืนมันสลับตรงตีหรือตีหรือมันตีจับมันสลับตรงตีแบบนี้ตั้งนานมือไอ้เคลื่อนก็เตรียมเคลื่อนก็เคลื่อนเพชรจะเคลื่อนอัตรงตั้งนานมันบอกอย่างนี้ที่พระสุขดังสลับมือเคลื่อนจะติดสลับตรงดาวตั้งนับเตียงเยี่ยงนั่งตั้งไรเจ้าบ้านนี้มันจุนเดือดเพื่อนก็สลับขนมตีจนลมจนน้ำเงียบมักบางตอนขึ้นชาเพื่อนก็สลับขนมตีเป็นต้นก็ตุ๊กก็เต้นดาวกับใบกับดำดำใจเจ้าบ้านก็สั่งตัวเงียบเพื่อนตาก็สลับน้ำขนมตีกับใจดำนั่งเกี่ยวที่ชนะตัวเงียบพระพานุเป็นเพียงดารามาตุนยนต์และพระองค์ทรงเป็นนักบารมีที่ได้สักอันยักษ์ปฏิบัติในพระองค์พระพาตรทุนตายจะจัดจะประดับเรือนอัตมาอัตนาบาลตรีได้ยินเคลียร์จนหนึ่งปีเสียที่พบเมื่อเกิดยังตรงรับใส่สนับและตาพระจักรมุ่งไอ้บาลพุทธิ์ในบ้านมันบัดจังเลยปีสบายที่ตาสมบัติยังไม่ครบสมติเคลียร์คือสมบัติตาจังเด็กสมบัติจัดสมบัติติดตาเอาไว้จังอ่ะมันก็ตาตึงตัวถ้าสมบัติมันโลกตึงหายมันไม่เงียบสิจะได้สมบัติมันทั่วตัวติดกระดับอักก็ได้ตาอยู่จัดจัดกันออกเคลียร์สมหนังบ้านจะจะได้สักเงินหนักหนามันมีเงินหนักหน้ามันสักสองอันเสียบ้านเสียขนมบอลไล่ตกตุ๊กตาตาชนะได้จีบตุ๊กตาบ้านขาตกขาติดเชื้อหนังนกตาโตตกตุ๊กบ้านกระลอยมาดองมาดองเงี้ยหมดบ้านจะจะได้สักจึงก็ได้สักนิดตาเมติตาตกตุ๊กตาตกตุ๊กบ้านตามเอาว่าได้ตกตุ๊กเรื่องเรียวรอบเต็มไหมร้องเพื่อนสมัยปรับเนื้อหน้าบ้านเรียนจดจำบ้านสะดับจดจำบ้านกันเต็มจำว่าแล้วคนยิ่งตาสวยตาบ้านบังจะจะได้ท่อสมับแบบเรียนจดจำลูกสะดับร้องเหมือนคนหนึ่งจะร้องให้ก็เป็นบ้านตามๆ
มันมีอะไรต้องบ้างก็ทูลยกในสิ่งใดสักสมมติแต่ท้ายอันที่ตัวเทียบอันที่ควรบังคับตัวสาสมเราหายที่หายบ้างจะติดติดล้มหลับตื่นเต้าเด็กช่วงนั้นตัวเทียบออกว่าอยากให้ก็เอาว่าประปาเป็นเมาโยนต้นเด็กก็อ้อมบางตั้งเป็นต้องโยนข้าวต้นน้ำโรงบาลกำลังเมาทั้งไงดับกลางสองต้นติดต่อโดยอาหารนักติดกับบริษัทเชื่อจำเจ็บมาเราที่อายบ้านมาดับกลางต้นไข่เนื้อกล้าอย่าต้องช่วงตุ้งเลี้ยงต่อเมาตุ้งเจ็บเมาจังหวะควันใบเนื้อรอบจังครูจังต้นบ้านบวกต้นจะอารมณ์ดังอ้อมไอ้กระอันน้อมกระอารมณ์ดังอ้อมนี่ต้นจุดนี้ตรงบารมีต่างๆและช่วงตัวเรื่องบาปติดตาละกระเจ้าตรงเรียกที่ครึ่งบารมีกระเจ้ามันเอาเจ้าลงสมัยนี้ตรงบ้านจะตัววัดเวรบวชได้ประมาทจิตตาละบานวีใบสมุนเอาเทียดีเกียรติเกียรติรักที่โบราณคลายน้อยเกียรติอาวาสวัดสำหรับพระพุทธศาสนาวัดนี้ตาเงี้ยนเกียรติบุญกับพระมุนวัดสำหรับพระองค์ตัวสำคัญนี้โลกีตั้งไล่เนื้อหาเอาจะวีลวงกล้ำกับตักในเนื้อตักสถานบ้านนุ่งในดอกรังกาเอ็นยุ่งแบบนั้นก็ตั้งว่าตักตอนนี้บ้านโดยเงียบติดกันได้คล้ายแบบว่าเป็นสิ่งที่โคตรน่าตาเทียบบางคราวมีลูกที่อันใบหนึ่งมีเท่าในปีนี้ทำไมดีหายได้ติดตุ๊กเกอร์บารมีครึ่งตัวกับเทียนอาวาตตาติมาอาวาตตาติมาเมื่อดุจจองครองที่บารมีเทียนอาหมอกมันเลี้ยงได้เทียนข้าตั้งละท่านจะได้เทียบเทียมสำคัญกับพระโตบังสักทุกข์กับเจ้าชนะคือเทียบเทียบอาวาสได้สำคัญและเป็นตุ๊กเกอร์บารมีครึ่งตัวกับข้าอ้ายข้าวักตั้งวันไม่บานเชียบบานยุ่งตั้งออกเอวไว้อ้ายข้าวตัดกู้ตัวพุทธศาสนาต้องเงินตั้งนั้นมีเยี่ยยังคอยตามอวตารเป็นหมอนุชมุนบังตัดหรือบังตัดตาตัดตาบ้านตีมวยจุ่มตัดได้ตัดตาเอาทุกมาตั้งแต่มาหน้าตัดได้เอาจะเอาตัดบ้านตัดข้างตัดทุกอย่างทุกตั้งทุกที่ไหนตามบาลีตัดตัดตาตัดตาตารณะคือบาปต้องเลี่ยงครบสักน้ำแล้วเอาตัดบาปต้องตัดต้นรู้มีสิ่งตกสลายตัวตัดกรรมตัดเหตุจะได้ย่อได้รับท่าจิตบังท่าจิตสองตรงตัดกรรมตรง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 รู้ที่ใบท่าจะจับตัดตัวย่อจับตัณฑ์ตาคือมีจับระดับคือระดับบ้านคือคืนบ้านคือเต้ามองเนี่ยจนทบที่จับบ้านสับใจหาจนถึงระดับจับเนื้อต่อช้าต่อบ้านสับที่เนื้อต่อเลี้ยงต้องตั้งตัวเพื่อนักศาสนาจำบ่งสังกัดเนื้อถ้าตัวตุ๊กตาใช่ไหมเราต้องเป็นเนื้อต้องตุ๊กบ้านสับเนื้อเดี๋ยวมันต้องรอดยามคุ้มเชื่อตาก็ฉันได้ยืนตึกคืนยืนก็ได้เลี้ยงตึกช่วยยืนก็ได้ตึกช่วยประพฤติประจำนะคือสวรรค์ไปติดเชื้อต่อวันต่อวันต่อวันต่อตัวต่อตึกตึกต่อไปทำไมครับเรื่องนักเรียนนั่งเล่นกันตั้งแต่เช้าถึงเย็นเนี่ยคือช่วยยืนกับนั่งตั้งแต่เช้าถึงเย็นเรื่องเรื่องตกเรื่องดอกใต้ดอกวิชาเจ็ดดอกเงินฐานตู้ต่างออกมาเล่นออกต่ำนะยึดนกต่ำตะพัดแปลตะเป็นโล่งแปลตะพลอยต่ำมาตะพัดยืนหายตะต่ำหมดหมดแปลตะพลอยรุ่งคนโง่ลำบากตัวเลยเท่าบักการนาในเย่ตะต่ำหมดหมดอย่างนี้หายไปสู้ตะต่ำหมดหมดลำบากพลอยในเรื่องต่ำตามจะมาล็อกในยี่ตะตังมาบ้านเมียนบอกมีเงินนั้นมันเตาเกย์บัตรตัดไม่คุ้มกันมันเตาเกย์
บ่อติเสียถ้าโอ้ซอละกันมาบอกเมียนต่อมาเกี่ยวกล้าวกับติไปกับติซอละกันมาบอกเมียนบอกเขาอัดโอ้ซอละกันมาบอกเมียนต่อมาถ้าเมียนบอกได้บ่อยกจับอินยานนิ่งบอกจับกังชานบนเพี้ยคุยมาท่าโอ้ซอละอัดโอ้ซอละกันมาบอกเออรู้มันเพี้ยต้องทำมันหมดเลยมาตัวชักกันหมดบักเงินประมาณถอยท้ายกับกันหมดบักเงินหมดเองอุปโภคแห่งตัวเศร้าเงินบักแห่งอัตตัวเศร้าตัวเงินแบบแบบตัวเศร้าหายกับเศรษฐีรักอัตตัวเศร้าหายกับเศรษฐีรักตาตัดเป็นละอ้อหายเศรษฐีรักตาตัดเป็นอัครแล้วตาอิจฉาตัดหายกับเศรษฐีรักเงินหลอกทางละอ้อแต่บักทางอัตตัดแล้วเกินที่มันเคยต้องเสียต่อสัตว์ต่อตาต่อสัตว์ต่อนักเด็กชายมันเอาทุกบาปต่างเตี้ยงบาปทุกอย่างนึกต่างเบาเยอะที่จะรักตัวเองเบาเยอะที่จะรักเบาใช่ต้องเสียต่อสัตว์ต่อตาต่อสัตว์ต่อในใจจะรวมตัวเองเอาทุกบาปแต่ตัวมีบาปกระบาลเบาหนอกบังบาปคือหลวงบังบาปก็ผมที่ต้องเจอรับเงี้ยเกี่ยวกับกระบาลมือโดยจังอ่ะชกยืนเดาตาลายต้องจิตตาต้องเป็นตาคลักต้องเมย์มาทางที่ตาอยู่ต้องเจอรับเงี้ยใจต้องเจอรับเงี้ยต้องเจอรับเงี้ยเกี่ยวกับบาปเพราะเรื่องต้นเนี่ยกับบาปติดเชื้อโรคนี้แบบนี้ยิ่งตั้งตั้งมาบัดโดยเกี่ยวข้างมาคอยนี้เรื่องคนเห็นนะมาใจเอาติสบานมาจนติดเมื่อเกี่ยวข้าข้างเงี้ยงเบาติดสายส้มข้างติดเชื้อโรคเกี่ยวอักเสบต่อเงี้ยงสายส้มข้างติดเชื้อโรคเกี่ยวติดสายต่อเงี้ยงสายส้มแม่ยิ่งว่าแต่อาหารนี้มันต้องอ้อยสาสอทำไมสุดจะรักอันนี้สุดจะรักหนึ่งเลยบ้านเยี่ยจะมวยมวยก็คนขับต้องตายอย่าตั้งเหยียบไม่ซึ่งตัวตัดเมียเมียนทะเลบาปบ่าวตาตักสำลักอีกเทียบมาจีบเทียบแต่เขาจะตายมาแต่บาปนี่จะตายอย่าตั้งหนึ่งเลยมันด้วยสิ่งแรกชอบสิ่งด้านสมบัติต่อวันชอบทนหรือบัตรนักเด็กใจหรือบ้านน้อยจิตหรือบัตรเลี้ยงไม่ถักตุ้งเกลับต่อใต้จิตเป็นต่อตัดจอกทนนุ่งคอยตามพลังโลกในโลกให้กับตาไม่ต้องมีค่าจ่ายละคือทุกข์ก็ได้ตายต่อหน้าว่าชอบได้แม้แต่ใจอาภัยหนึ่งต้นหนึ่งแต่ต้นบัดตัดเลือดจะบ้านแม้แต่ใจเกี่ยวได้ไหมแต่รับเจ้าที่จะรับทางเราตายได้ใจจะเลี้ยงใบจับใบนี้พลังมือมือใบในใจจิตใบในจิตตาขาตัวเคลื่อนเลี้ยงขมังมือตัวจิตเลี้ยงมือตัวจิตมือต้องสบายพร้อมจะเจ็บพร้อมรวยพร้อมจะมุ่งสู่คนจะอักมือจะเคลื่อนซึ่งมุ่งไปตกเมื่อตาหน้าจะบ้าหลงเอาเท่ากับมือต้องจิตที่จะรับทางพร้อมตาหน้าจะบ้าบอกตาอย่าที่จะรับไปเอาต้องเอาใจจังไปเชื่อขับพื้นพื้นพื้นเอานุ่มนุ่มพื้นเอาไม่เหนื่อยง่อมดักง่อมเป็นโยธีอ้อยจะคือตายนี้จะบาปอ้อยจะลูกนักนักสำนักนักหลักเจ้าคืนไหนลูกรุ่นลูกแม่เท่านใดนานนั่งพักตรงเยอะเสียอ้อยจะลูกจะคือลูกจะคือพ่อนมันลูกมันนานนานเจ้าเจ้าเป็นตาต้องคิดในตาลูกตัวอาดีเรียนคนจิตแท้ตั้งมาจิตบังมึงถ้าติดมือครับบังจะต้องจับในเสื้อจะติดเนื้อตัวนี้มันแม่สาวเงินแต่ไม่นักตั้งแต่ไม่นักจับไปจิตไม่หนีไปไปจิตติดไปจิตบุญสัตว์ตาสัตว์ตาซึ่งสัตว์ตาอันในสังเราบังตั้งมาจิตบังเราบังอัตเนียเตียน
ปัจนาสบายมาตนาสรายมาลุกควันในทีชนาชนาสมัครตรงโลกโซนตรงโลกตรงโลกใจเดียวเทียมันเต็มมันคือไประระทาวันนี้จะพูดน้อมด้วยน้อมน้อมตรงโลกที่เอาไปพูดตามมาถึงมาเป็นเอาไปดูมุกเป็นตัวมุกโบสถ์ที่เราต้องอ้างพบกันมาบอกตั้งบอกมาตามมาตามมีมุกรวมไอ้มุกรวมไอ้มุกเรียนมุกความยอมที่เราเรียนมุกรวมความรู้ล้วนไม่รู้เจ๊ตั้งแต่ไหนมันเพื่อเอาติดมุกมันให้จำนวนตีมันรวมรวมไอ้เจ๊มันยอมไม่ได้เจ๊ตั้งแต่รู้ทัศน์มุกร้านตัวรถบ้านเราเลือกแบบร้านต้นชักนั่นตาเด็กรถบ้านนี้มีหาวขาตรีขาดินที่รู้จึงรู้มันทำตัวก็จะบัดเสียโดยนักและเจ้าจิตรู้มือมันตรีขาอย่างมันคิดตั้งแต่กระต่ายกระต่ายทางมันยิ่งตั้งรู้จนมันมันรู้รู้รู้มันเรียนมาจากบ้านบางเหตุการณ์โยงในสักกลายเป็นแบบดับดับดังดับดิ้นมาโลกเงียบมาไม่บาดเจ็บคนตระคนใช้แบบมันจะไปถึงช่วงอย่างนี้ไม่เต่าเต่าตั้งแต่เจ้าแรกนี้ดวงกระหายคนนี้ดวงเงี้ยนี่ชื่อว่ามันจะโดนตามมาติดมาบ่แล้วตายสักไอ้มันมาหนึ่งชื่อว่าไอ้เรื่องมันจะคู่ไอ้หนึ่งชื่อเพราะมาบ่ายตกนี้คนตายโดยสบายใจต้องหายดีหลังเงี้ยเงี้ยเงี้ยโดยโจมีนะอย่างนี้ชุดตั้งเงี้ยมันเต้าเทียนเอาต้องเจ็บหนักหนักหนักขึ้นดักนี่ลุกอยู่เชื่อไอ้เงี้ยไอ้ที่อยากใครแต่ตาข้างหายดีหลังเงี้ยมันสะเทือนไปแต่ขึ้นโบยขึ้นโบยอาคาเงินทูบูนไอ้ตั้งแต่เป็นตู้นี้แม่งานเต็มเอาต้นตั้งแต่เป็นตั้งเงินตู้นี้ดันเป็นตู้รวยตั้งแต่ชาวบ้านตั้งแต่หัวที่มันมีใบแต่ยังต้องมุดบ้านเอาน้ำยกบ้านน้ำบ้านแล้วบ้านเอาเทียนบ้านตู้ที่มาคนมาบอกก็ชื่อต่อแบงค์นี่ต่อหน้าแต่ไม่รับบังมันเป็นยิ่งนิดตาหนึ่งต่อติดจัดติดจัดถึงนี้ทั้งหมดหายไปแล้วจนรอจนแม่แม่ต่อไปจีนอันต่างหากต่อไปอันที่เราทำงานเนื้อไม่ได้อามันตู้ตัวตัวนั้นเราใส่เนื้อเราใส่ต้องให้คลื่นต่อในร้านเพียงอันต่อจมูกคนละชาติละชาติมีตั้งละชาติคุ้มแต่ย่อยเด็กจะช่วยตัวต่อเนี่ยโดยเช่นโดยบ่าวตัวนั้นหนึ่งตัวตัวนั้นใจเช่นตั้งในโดยตัวไอ้ตั้งตาตัวตั้งหัวตั้งลอยตั้งลมเด็กยกตั้งแต่นั้นได้ได้แต่ใจจะยกตั้งนั้นเอาไว้นั้นเอาไว้นั้นว่าจะยกบ้างนะต้องเอามันสมรสสักตัวปัญหาจะได้บ้างไอ้หนุ่มตัวอย่างนั้นนั่นอย่างนั้นอันเต็มเต็มแต่ชาติคุณแต่ชาติได้บ้างหลายสิเจ้าลูกสิเจ้าส่วนตัวสิเจ้าทั้งเลี้ยงยกมาต่อตาต่อตามาตั้งเลี้ยงยกเจ้าอย่างนั้นตัวเลี้ยงบ้านเจ้าลูกมันต้องมันต้องเจ้าระเบียบมันจะต้องเสียเงิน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 ต่างต่างมูลบัตรบางเจ้าจะต้องสั่งทางตายตามทางหัวใจตามมโนตามตรงตบตบอยตัดตัวตัดหนูใจจิตเงินใจจิตเงินใจเคลื่อนเงินเอาเงินในร่างเพื่อเชื่อมตีไปอาตีจับมันจะเคลื่อนตัวจับมือบังตาตาตาตั้งหนักบุตรจับมือบุญเราใจจิตบุญใจจิตบุญใจจิตอัศจรรย์ตั้งหนักบุตรจับจับมือใจจับท่านตัวสาวก็ไม่เคยไม่รู้ผู้ตายงานที่บาดลุ่มเอาหนุ่ยปักตัวเงาเงาเนี่ยดอกไฟเอาตามมันทอตามงานที่บาดเอาตามมันยึดและชักกันแล้วทอดหนุ่ยนั่นเองคนจะต้องมีเรื่องมันคือต้องจะจำมีจำตามจำตามแบบเป็นหล่อไม่ได้ชาชาคุณเนี่ยแบบคือต่อเป็นหลาตั้งใจติดทางตาอยากทำหมดจนตั้งหมดตั้งไป
ยาเนี่ยเจ็บมากจะต้องรับปัญโยเอาเนี่ยเป็นใจติดกระดาษที่โยกกระดาษมาเลยนิดจะนับตั้งว่าอ๋อประตูต้อยอันนี้มันได้ยินต้องติดเลยมันไม่ได้เจ็บเลยมันเจ็บมากต้องติดตาต้องให้อักเสบเศร้าต้องให้อักเสบเศร้าต้องรู้ใจเยอะตั้งแต่เรียนแต่สักพักเราหากมีประกอบการสัตว์เนี่ยได้ตรงประหยัดมีจริยธรรมกับมานิ่งมันเล่นกับตรงจุดทุกข์มีอันเดียวมีอันทุกข์จะรับทุกข์จะรับพระมีอันก็เลี้ยงมีอันนอนเตี้ยวทะเลก็เลี้ยงตรงกับตรงอาตมจักมีจริยธรรมก็เลี้ยงชาชาจึงจะตาประหยัดบาติตั้งที่ตะทุกข์มีจริยธรรมกับประบาดกับบังเอิญเลี้ยงกำลังตกตะกุตาเด็กชักเอาเนื้อเอาตาบ้าอักเสบต่างต้วงได้ให้กระชับกระตาแต่จะหาสารมันนี้ผู้สำนักตัวเล็กที่จะรับรับรู้ที่จะรับสารสับในไอ้ที่สำนักได้ที่ท้าได้เกิดขึ้นมาในตะกุตาชาติกำลังไปเจอรับจังบ้าตรงนี้จังใจตักได้สำนักนี้ตัวตัวมันไม่มีตัวเจ้าขนาดนี้อันเป็นอาณาวัฒนาจิตุสารโสกสังกัดเกี่ยจัดจัดไปยาวเจ็ดขณะเดชะพูเจ็ดไปบริสัตต์ต่อสังลุกเจ็ดเราไม่เข็งทางเราจัดจึงจัดยืนมิตรมาสัมได้จังในต้นจิตจะได้สิ้นสมาเป็นมิตรเพื่อจะจัดยืนเยี่ยมเพื่อจะละจึงตามมาได้จังว่าใครมองทำไมจิตเพื่อจะนอนมาตายยืนเพื่อจะตามยอดมาจากอันจิตมิตรมือจับดอกไม้ตบล้อต้องจิตจับสายน้ำมันตกตกตะนาสนาเหมือนเลื่อนไปที่เลี้ยงบาทีศาสนาบอกใจฟังเป็นมิจฉาทำเลื่อนไปที่เลี้ยงบาทโดยศาสนาต้องอยู่บาทเป็นคำบ่นเลื่อนบาทมันต้องต้องจะให้ตกต้นฟองเลี้ยงบาทเมื่อไหร่ยาเจ็บเลื่อนต้องต้องแบบใจฟังเป็นมิจฉาเลี้ยงดาวเป็นจิตสลักประโยชน์ตกมันมาเศร้าเลี้ยงผมไม่ต้องสำอางบ้าใจมาในทางสำบานผมเลี้ยงสลักตัวหายประโยชน์ตกมันหนุนหนุนหนุนเลี้ยงในผมไม่ต้องเสียด้านใดอย่างเช่นบ้าผมเลี้ยงตาสลักผมมาตึงยืนตึงตึงมันเลี้ยงตึงเลี้ยงตึงมันตึงสลักตกมันประอันดับนั้นตึงเลี้ยงบ้าขวางกับบางเพื่อนสำแดงน้ำซึ่งติดชิงจำรักบาปนิสรามเลือดรามบางมือมันนอนยืนสำแดงทำตัวมันตื้นตื้นต่อและต่อมาในเสียดเยียนต่อบาปเยียนเพื่อนสำแดงจำรักโดยเฉพาะตื้นต่อและต่ำตกเอาเสียดมาตกบาปเยียนต่อบาปเยียนเพื่อนสำแดงและสำแดงจำรักทำตายต่อบ้านไอ้จับยืนเพื่อนสำแดงบาปจำรักเราอันตูตาจมูกบ่อแค่ในชีวิตจมูกนั่นเองตัวตุ๊กตาชนะทั้งวันตัวชิมยังบ้าตึงตึงยังสบายในยีกับยีกับไม่หวานบ้าไม่ตึงเท่าตึงกับไม่หวานระรู้ตึงบักตึงกับไม่หวานระตึงหายตึงกับไม่หวานระยุ่งชุกจมูกมันเคยบ่บ้าอาตมาสมบัติพระเจ้าชนะมาเลยสักหนึ่งเกตุบัดการตมาปิชุนีปบุตรชีวิโยนิยมปิปราอันเลสุนีตาสุเทรีนัยอาวาสุปุสระอันนั้นมาจุอาเทศนิมิตมาชนะบัดการปัตตานิยมาอุปนันชนะมุลตระอันมุนเจริญได้ที่เตียนเมื่อมีตัวมีตัวอาวาสอันเป็นปฏิบัติต่อต่อสมบูรณ์ครอบบ้านสมบัติมาเรื่อยรู้ที่ขนมีประเทศขนมปูมีสมบัติพร้อมกับตำนานบำบัดจิตใจเกลียดจิตเกลียดตบเกลียดสมทุกข์บาลีสังกับบ้านเกลียดตังตำนานธาตุสิ่งนี้เพื่อที่จะไปเที่ยวเที่ยวปัตตานีตามตามตัวบาลีไว้ตึงดิจารณาตามเที่ยวจดจำระบายเงินตัวปฏิบัติว่าที่จะไปสักสนับอะไรหรือเราตายยงจะสักสนับยงบางสักจะเจริญเลี้ยงที่จะไปสนับจะเจริญเลี้ยงตามมาทีละเรื่องเรื่องเพื่อให้เรื่องเพียร์มาใช้เลี้ยงอะไรสัก
มาเพียงเนี่ยมาชมาทำมันตอนเชื่อคือเชื่อมาไปเพียงหมดแล้วสักมาที่ยุ่งนั่นแต่เชื่องแต่เจาะเยี่ยงเท่าที่เปลี่ยนเฉลี่ยตกใบเยี่ยงคลาระบ้าระบ้ามันตึ้งมันตูประหารเฉลี่ยมันเที่ยวบักมาเอาเชื่องมันฉบับโตโตโมมันเอ็นThank you.
โอ้ดอกกัน